ސައްޔިދުނާ ޞިއްދީޤުލް އުއްމަތި އަބޫ ބަކްރި ރަޟިޔަﷲ ޢަންހު، ބޮޑެތި ފިރިހެނުންކުރެ އެންމެ ފުރަތަމަޔަށް މާތްކަލާނގެ ކިބަޔަށް އީމާންވެ ރަސޫލުﷲގެފާނުގެ ބަސްފުޅު ތެދުކުރެއްވީ އަބޫބަކުރުގެފާނެވެ. ފަހެ އެކަލޭގެފާނީ އިތުރު އެކަލޭގެފާނު ރަސޫލުކަމާގެން ފޮނުއްވެވުނުމުގެ ކުރީގާވެސް ވަރަށް ރަޙްމަތްތެރި ގާތް ބޭކަލެކެވެ. ވަރަށް ގިނައިން އެއްބޭކަލަކުގެ ގެޔަށް އަނެއްބޭކަލަކު ވަޑާގެން ވާހަކަކޮޅު ދައްކަވާ އުޅުއްވަތެވެ. ސަލާމާއި ޞަލަވާތް ލެއްވި އިތުރު އެކަލޭގެފާނު ޙަދީޘް ކުރައްވަތޭ ތިމަން ކަލޭގެފާނާއި އަބޫބަކުރުގެފާނާއި ދެކަލުން މި ނަބީކަމުގެ މައްޗަށް ވަޑާގަތީ ވާދަ ދުއްވަމުން ދިޔަ ދެއަސް ފަދައިންނެވެ. ތިމަން ކަލޭގެފާނު ކުރިއެރީމާ އެކަލޭގެފާނު ތަބަޢަވީއެވެ. އެކަލޭގެފާނު ކުރިއެރި ނަމަ ތިމަން ކަލޭގެފާނު ތަބަޢަވީމުހެވެ. އަބޫބަކުރުގެފާނުގެ މާތްކަމާ މެދުގާ ހަމަ އެކަނި މި ޙަދީޘްފުޅުން ފުދެއެވެ. މި ޙަދީޘްފުޅުން އެނގޭ ކަމަކީ، އޭގެ ދެކަލުންގެ މިޒާޖުފުޅާއި ޠަބީޢަތްފުޅު ވަނީ ނަބީކަމަށް ތައްޔާރުވެފާ ކަމާ، އެއްކައުވަންތަ ކަމުގެ މައްޗަށް ޠަބީޢަތުން ހެއްދެވިފާވާ ކަމެވެ. މިކަމަށްޓަކާ އިތުރު އެކަލޭގެފާނު ރަސޫލުކަމާގެން ފޮނުއްވެވުނުމުން އެންމެ ބޮޑަށް އެކަލޭގެފާނުގެ ބަސްފުޅު ތެދުކުރެއްވީ އަބޫބަކުރުގެފާނެވެ. ޠަބަރާނީގެ ރަނގަޅު ސަނަދަކުން ރިވާކުރައްވަތޭ ޢަލީގެފާނު ހުވާ ވިދާޅުވެފާ ވިދާޅުވެޔޭ، އަބޫބަކުރުގެފާނަށް ޞިއްދީޤެވެ ނަން ކިޔުނީ ބާވާލެއްވި އަމުރުފުޅަކަށެވެ. އިސްލާމް ދީން އައުމުގެ ކުރީގާ އެކަލޭގެފާނުގެ ނަންފުޅަކީ ޢަބްދުލް ކަޢުބާއެވެ. އިސްލާމް ދީން އައުމުން އިތުރު އެކަލޭގެފާނު އެކަލޭގެފާނަށް ޢަބްދުﷲއޭ ވިދާޅުވެ ނަން ދެއްވައިފިއެވެ. އަދި އެކަލޭގެފާނަށް ޢަތީޤެވެ ކިޔެއެވެ. މިހެން ކިޔޭ ކަމީ، އެކަލޭގެފާނުގެ މާތްކަމަނާފާނަށް އޭގެ ކުރީން ލިބިވަޑާގެންނެވި ދެތިން ބޭފުޅަކު އަވަހާރަވެފާ ވަނިކޮށް، މި ދަރިކަލުން ލިބިވަޑާގަތީމާ ދަރިކަލުން ގޮވާގެން ގެފުޅު ދޮށުގާ މި ދަރިކަލުންގެ ޢުމުރު ދަންމަވާ މިނިވަން ކުރެވުމަށް ދުޢާ ކުރެއްވި ކަމާއި، އަދި އެކަލޭގެފާނު ނަރަކައިން މިނިވަން ކުރައްވާފާވާ ކަމަށް އިތުރު ރަސޫލުﷲގެފާނު ޚަބަރު ކުރެއްވި ކަމާއި، އަދި އެކަލޭގެފާނުގެ ނަސަބުގާ އެއްވެސް ޢައިބެއް ނެތްކަމާއި މިކަންކަމުންނެވެ. އަބޫބަކުރޭ ނަން ކިޔުނީ މާތްވެގެންވާހާ ޚަޞީލަތްތަކަށް ކުރިއަރާ ވަޑާގަންނަވާ ބޭކަލެއްވެ ޢަރަބީން ކީ ނަމެވެ. ފަހެ އެކަލޭގެފާނަކީ އިތުރު އެކަލޭގެފާނުގެ ކާފާފުޅު މުއްރަތުގެ ދަރި، ތައިމުގެ ފުތް، ސަޢުދުގެ ފުތް، ކަޢުބުގެ ފުތް، ޢާމިރުގެ ފުތް، އަބޫ ޤުޙާފަތުގެ ދަރިކަލުންނެވެ. އެއީ ޤުރައިޝް ވަންހައިން ތައިމު ވަންހައިގެ ބޭކަލެކެވެ. ފަހެ އެކަލޭގެފާނު އިސްލާމްވެވަޑާގެންފި ހިނދު އެކަލޭގެފާނުގެ ޖާނާއި މާލުން އިސްލާމް ދީނުގެ މައްޗަށް ހޭދަކުރައްވާ ނަބީ ކަލޭގެފާނަށް ނަޞްރު ދެއްވުއެވެ. އިބްނު ޢައްބާސްގެފާނު ރިވާކުރައްވަތޭ މީސްތަކުންކުރެ އެންމެ ފުރަތަމަޔަށް އިސްލާމްވީ މީހަކީ އަބޫބަކުރުގެފާނެވެ. އަދި އެކަލޭގެފާނު ވިދާޅުވެޔޭ، ތިމަންނާގެ މި ބަހުގެ ހެއްކަކީ ޙައްސާނުގެފާނުގެ ޅެމެވެ. އެ ޅެމަކީ، إذا تذكرت شجوا من أخي ثقة فاذكر أخاك أبا بكر بما فعلا. خير البرية أتقاها وأعدلها بعد النبي وأوفاها بما حملا. والثاني التالي المحمود مشهده وأول الناس قدما صدق الرسلا. މިއެވެ. ފަހެ މިނަންގަތް ޙައްސާނުގެފާނީ އަޞްޙާބު ބޭކަލުންކުރެ އަންޞާރިއްޔަ ބޭކަލެކެވެ. މި ޅެމުގާ އެކަލޭގެފާނު އެ ވިދާޅު ވަނިއްޔޭ، ނަބީ ކަލޭގެފާނަށް ފަހުގާ ދެން އެންމެ ތަޤްވާވެރިކަމާއި ޢަދުލުވެރިކަން ބޮޑު ބޭކަލަކީ އަބޫބަކުރުގެފާނެވެ. އެކަލޭގެފާނު އެ ވިދާޅުވީ، والثاني التالي، މިބަސްފުޅުން އިޝާރަތް ކުރައްވަނީ، ثاني اثنين إذ هما في الغار މި އާޔަތަށެވެ. އައްތާލީއޭ ވިދާޅުވާ ބަސްފުޅަކީ ސަލާމާއި ޞަލަވާތް ލެއްވި އެކަލޭގެފާނަށް ތަބަޢަވެ، ޖާނާއި މާލުން ހޭދަ ކުރައްވާ، އަހުލުވެރިންނާއި ވަކިވެ، ވެރިކަމާއި ޢިއްޒަތްތެރިކަން ދޫކޮށްލައްވާ، އިތުރު އެކަލޭގެފާނުގެ ޖާނުފުޅަށް ރައްކާތެރިވާ އައްޑަނަޔަކީ އެކަލޭގެފާނުގެ އަމިއްލަ ޖާނު ކަމުގާ ހައްދަވައިގެން އުޅުއްވި ކަލޭގެފާނެވެ. އަދި މިނޫންވެސް އެ އަބޫބަކުރުގެފާނުގެ މާތްކަމާ އިތުރުކަމީ ހިމަނާ ކޮޅަކުން ލާކަށެއް ހުރި ކަމެއް ނޫނެވެ. އިތުރު ރަސޫލުﷲގެފާނު ޙަދީޘް ކުރެއްވިއޭ، އެކުގާ އުޅުމުންނާ މުދަލުން ތިމަން ކަލޭގެފާނުގެ މައްޗަށް އެންމެ ދަރުމަވަންތަކަން ބޮޑު މީހަކީ އަބޫބަކުރުގެފާނެވެ. ފަހެ، މި މަޢުނާގެ މަތިންވާ އެތަން ޙަދީޘެއް ވެއެވެ. ޝަޢުބީ އިމާމް ވިދާޅުވޭ، إلا تنصروه فقد نصره الله إذ أخرجه الذين كفروا ثاني اثنين إذ هما في الغار إذ يقول لصاحبه لا تحزن إن الله معنا. މި އާޔަތުގައި އެވަނީ އަބޫބަކުރުގެފާނު ނޫން އެހެން އެންމެހާ މީސްތަކުންގެ މައްޗަށްވާ ކޯފާގެ ބަސްފުޅެކެވެ. މި އާޔަތުގައި އެކުލެވިގެންވާ މާނައީ، ކާފަރުންގެ މީސްތަކުން އެކަލޭގެފާނު ރަށުން ނެރެލާ ބޭރުކޮށްލީ ހިނދު، އެކަލޭގެފާނު ހުންނެވީ އެންމެ ދެމީހުންކުރެ އެކަކު ކަމުގައެވެ. އޭގެ ދެކަލުން އެހިނދުގައި ތިއްބެވީ ހޮހަޅައެއްގައެވެ. އެކަލޭގެފާނުގެ އަރިހުގައި އެވާ ކަލޭގެފާނަށް ވިދާޅުވޭ، ހިތާމަ ނުކުރާށޭ، މާތްކަލާނގެ ވޮޑިގެންވަނީ އަހަރެމެންނާ އެކުގައި. އެފަދަ ވަގުތުގައި ތިޔަބައިމީހުން އެކަލޭގެފާނަށް ނަޞްރު ނުދިނަކަސް، ހަމަ ކަށަވަރުން މާތްރަސްކަލާނގެ ނަޞްރު ދެއްވައިފިއެވެ. މި އާޔަތުގައި މި ބަސްފުޅުން އަބޫބަކުރުގެފާނު މެނުވީ ނެއްޓޭ ހަމަ އެކަކު ނުވެއެވެ. އެކަމުން އެކަލޭގެފާނަށް މާތް ދަރަޖަ ދެއްވައިފިމެއެވެ. ސަލާމާއި ޞަލަވާތް ލެއްވި އިތުރު އެކަލޭގެފާނު ޙަދީޘް ކުރައްވާފައިވެއޭ، އޭ އަބޫބަކުރުގެފާނެވެ! ހޮހަޅުގައި ކަލޭގެފާނު ތިމަން ކަލޭގެފާނާ އެކުގައި ވީފަދައިން، ޙައުޟުލް މައުރޫދުގެ ކައިރީގައި ތިމަން ކަލޭގެފާނުގެ އަރިހުގައި ހުންނަވާނީ ކަލޭގެފާނެވެ. ސީރަތުލް ޙަލަބިއްޔާގައި ބުނުއްވިއޭ، މާތްރަސްކަލާނގެ ރުއްސުންލެއްވި އަބޫބަކުރުގެފާނަކީ ޤުރައިޝް ވަންހައިގެ ވަރަށް މާތް ބޮޑެކެވެ. މުދަލުގެ ތަނަވަސްކަމާ ޚުލްޤުފުޅު ހެޔޮކަމުން މީސްތަކުން އެކަލޭގެފާނަށް ވަރަށް ލޯބިކުރެތެވެ. އެމީހުން އެކިއެކި ކަންކަމާއި ލަފާ އަހާ މަޝްވަރާ ކުޅައުމަށް ކަލޭގެފާނުގެ އަރިހަށް އައުދެތެވެ. މީސްތަކުންގެ ތެރެއިން އަބުރުވެރިކަމާ ހުތުރު ކަންތަކުން ދުރުވެ ރައްކާތެރިކަން ބޮޑުވެގެންވާ ބޭކަލެކެވެ. ހެޔޮކަންތަކަށް މުދާ ހޭދަކުރައްވާ ދީލަތި ބޭކަލެކެވެ. ހުވަފެނުގެ ތަޢުބީރާއި ނަސަބުގެ ޢިލްމަށް ވަރަށް ބޮޑު ބޭކަލެކެވެ. އަބޫ ޠާލިބުގެފާނުގެ ޢަޤީލުގެފާނަކީ ވެސް ނަސަބުގެ ޢިލްމަށް ވަރަށް ކުޅަދާނަ ބޭކަލެއްމެއެވެ. އެކަމަކު މިކަލޭގެފާނު މީސްތަކުންގެ ނަސަބުގާ ހުރިނަމަ ހުރި ޢައިބުތައް ފާޅުކުރައްވާތީވެ މީހުން ނުރުހެއެވެ. އަބޫބަކުރުގެފާނު އެކަންތައް ނުކުރައްވާކަމުން މީހުން ރުހެނީ މާ ބޮޑަކަށެވެ. މިހެންކަމުން މީސްތަކުން އެކަލޭގެފާނާއި ބައްދަލުވުމަށާއި ވިޔަފާރިއަށްޓަކާ އެކަލޭގެފާނުގެ އަރިހަށް ވަރަށް ގިނައިން އައުދެއެވެ. ދެންފަހެ އެކަލޭގެފާނު އިސްލާމްވެވަޑައިގަތުމަށް ފަހުގާ އެކަލޭގެފާނުގެ އަރިހަށް އެއަންނަ މީހުންގެ ގާތުގާ ދީނުގެ ވާހަކަ ދައްކަވާ އިސްލާމް ދީނަށް ގޮވާލައްވާން ފައްޓަވައިފިއެވެ. ފަހެ އެކަލޭގެފާނުގެ ގޮވާލެއްވުމުން އިސްލާމްވެވަޑައިގެން އަޞްޙާބު ބޭކަލުންގެ ތެރެއިން މާތް މާތް އެތައް ބޭކަލަކު ވެއެވެ. މީގެ ތެރެއިން އެތައް ބޭކަލަކުގެ ވާހަކަ އަދި ނަންގަންނަ ހުށީމެވެ. އަބޫބަކުރުގެފާނު ހުންނެވީ ނަބީ ބޭކަލަކު ފާޅުވުމަށް ބައްލަވަ ބައްލަވާ އެކަމުގެ އިންތިޒާރީގައެވެ. އެއީ ވަރަޤަތު ބުނު ނައުފަލާއި އަދި އެނޫންވެސް ތައުރާތާއި އިންޖީލުގެ ދަންނަ ބޭކަލުންނާއި ކަހީނުންގެ ކިބައިން އެކަލޭގެފާނަށް ލިބިވަޑައިގެންފައިވާ ގިނަ ޚަބަރުތަކަށްޓަކައެވެ. މިހެންކަމުން ސަލާމާއި ޞަލަވާތްލެއްވި އިތުރު ރަސޫލުއްލާހިގެފާނު ނަބީކަމަށް ދަޢުވާ ކުރެއްވުމުން އެންމެ ފުރަތަމަޔަށް އެކަން ތެދުކުރެއްވި ބޭކަލަކު ކަމުގާ އެކަލޭގެފާނު ވިއެވެ. ރިވާވެގެންވޭ، އަބޫބަކުރުގެފާނު އެއްދުވަހަކު ޙަކީމު ބުނު ޙުޒާމްގެ ގޭގާ އިންނަވަނިކޮށް، އެ ގޭގާ އުޅޭ އަންހެނަކު އައިސް ޙަކީމުގެ ގާތުގާ ބުނެފިއޭ، ކަލޭގެ ބޮޑުދައިތާފުޅު ޚަދީޖަތުގެފާނު މިއަދު ވާހަކަފުޅު ދެއްކެވިއޭ، އެކަމަނާގެ ފިރިކަލުންނަކީ މޫސާގެފާނު ފަދަ ރަސޫލު ބޭކަލެކެވެ. ޙަކީމު ބުނެފިއޭ، ދައިތާފުޅަކީ ދޮގުހަދާ މީހެއްވާ ނޫނޭ، އެކަމަކު ތިޔައީ މާ ބޮޑު ވާހަކައެކެވެ. މިއަޑު އައްސަވާފާ އަބޫބަކުރުގެފާނު ކުއްލިއަކަށް ތެދުވެވަޑައިގެން ރަސޫލުއްލާހިގެފާނުގެ އަރިހަށް ވަޑައިގެން ޚަބަރު އައްސަވާ އިތުރު އެކަލޭގެފާނަށް ވަޙީ އައި ވާހަކަ ހަމަ ވިދާޅުވުމުން، އަބޫބަކުރުގެފާނު ވިދާޅުވިއޭ، ތިމަންގެ މައިބަފައިން ގަންދީ ބުނަމޭ، ތިޔައީ ހަމަ ތެދުފުޅޭ، ކަލޭގެފާނީ ތެދުވެރިކަމުގެ އަހުލުވެރިޔާއެވެ. أشهد أن لا إله إلا الله وأنك رسول الله. ފަހެ އެކަލޭގެފާނަށް ޞިއްދީޤެވެ ނަން ކިޔުނީ އެ ދުވަހުގާ އައި ވަޙީއަކުންނެވެ. ދެންފަހެ އަބޫބަކުރުގެފާނު އިތުރު އެކަލޭގެފާނަށް މި ބަސްފުޅުތައް ދެންނެވި އަޑުފުޅު އައްސަވައިގެން، ޚަދީޖަތުގެފާނު ރަތްކުލައިގެ ޚިމާރުކޮޅެއް އަޅުއްވައިގެން މިތަނަށް ނުކުމެވަޑައިގެން ވިދާޅުވިއޭ، އަލްޙަމްދުލިއްލާހިއޭ، އެ ސުވާމީންގެއީ ކަލޭގެފާނަށް ތެދުމަގު ދެއްކެވި ކަލާނގެއެވެ. ކަލޭގެފާނަށް އުފާވެރިކަން ހުއްޓެވެ. އަދި މާތްރަސްކަލާނގެ ޤުރުއާނުގާ ވަޙީ ކުރެއްވި، والذي جاء بالصدق وصدق به، މި އާޔަތުގެ ތަފްސީރާ މެދުގާ ރިވާވެގެން ވެއެވެ. جاء بالصدق އެއީ ރަސޫލުއްލާހިގެފާނެވެ. وصدق به އެއީ އަބޫބަކުރުގެފާނެވެ. އަދި ޞައްޙަ ޙަދީޘްގާ ވެއެވެ. އިތުރު އެކަލޭގެފާނު ވިދާޅުވިއޭ، ތިމަން ކަލޭގެފާނު އިސްލާމް ދީނަށް އެއްވެސް މީހަކަށް ގޮވާ ނުލައްވަމޭ، އެ މީހަކުގެ ކިބައިން ކުޑަ ހުއްޓިލުމަކާއި ފިކުރެއް ކޮށްނުލާ އިއްލާ އަބޫބަކުރުގެފާނު މެނުވީ. އެކަލޭގެފާނުގެ އަރިހުގާ ހަމަ ވިދާޅުވުމާއި، އެކަލޭގެފާނު އެބަސްތައް ތެދުކުރެއްވުމާއި އެކު އެކުގައެވެ. އަބޫބަކުރުގެފާނު އިސްލާމްވެވަޑައިގަތުމުން އިތުރު ރަސޫލުއްލާހިގެފާނު ވަރަށް އުފާކުރެއްވިއެވެ. ދަންނައޭ، އެންމެ ފުރަތަމަޔަށް އިސްލާމްވީ މީހަކާ މެދު ދަންނަ ބޭކަލުންގެ މެދުގާ ކުޑަ ޚިލާފެއް ވެއެވެ. އެންމެން އިއްތިފާޤުވާ ބަހަކީ މީސްތަކުންކުރެ އެންމެ ފުރަތަމަޔަށް އިސްލާމްވެވަޑައިގަތީ ޚަދީޖަތުގެފާނެވެ. ބޮޑެތި ފިރިހެނުންކުރެ އަބޫބަކުރުގެފާނެވެ. އައްމާ، އިތުރު ރަސޫލުއްލާހިގެފާނުގެ ދަރިދަރިކަލުންނާއި ދަރިދަރި ކަނބަލުން ދަންނައޭ، އެ ބޭފުޅުން ޚަދީޖަތުގެފާނާއި އެކުގާ އިސްލާމްވެވަޑައިގެންފޫއެވެ. އަދި ކިއެއްތަ އެއިން ބޭފުޅަކު ކިބައިން ޝަރީކުކަމެއް އިސްވެ ނުދެއެވެ. މިކަމަށްޓަކާ އެންމެ ކުރިން އިސްލާމްވީ މީހަކާ މެދުގާ ދެކެވޭ ވާހަކައިގެ ތެރޭގާ އެބޭފުޅުންގެ ނަންފުޅެއް ދަންނަ ބޭކަލުން ނުގަންނަވަތެވެ. ޢަލީގެފާނު ހުންނެވީ ހަމަ އެފަދައިން އިތުރު އެކަލޭގެފާނުގެ އަރިހުގާ އެކަލޭގެފާނުގެ އަހުލު ބައިތުންގެ ތެރޭގައެވެ. ޒައިދު ބުނު ޙާރިޘަތުގެފާނު ހަމަ އެފަދައެވެ. މިއީ އިތުރު އެކަލޭގެފާނު މިނިވަން ކުރައްވާ ދަރިކަލަކު ކަމުގާ ހައްދަވާފާވާ އަޅު ކުއްޖެކެވެ. އަބޫބަކުރުގެފާނު ވެސް ދުވަހަކު ބުދަކަށް ސަޖިދައެއް ނުކުރައްވާ ކަމަށް ރިވާވެ ސާބިތުވެގެންވެއެވެ. އަލްއިމާމު ޙަސަނުގެފާނު ރިވާ ކުރައްވަތޭ، ތިމަން ކަލޭގެފާނުގެ ބައްޕާފުޅު ޢަލީގެފާނު އަރިހުގާ މީހަކު ދެންނެވިއޭ، އޭ މުއުމިނުންގެ އަމީރު ކަލޭގެފާނުންނޭވެ! މުހާޖިރިއްޔަ ބޭކަލުންނާ އަންޞާރިއްޔަ ބޭކަލުން އިތުރު އެކަލޭގެފާނު ސުވަރުގެ ވަޑައިގަތުމުން އަބޫބަކުރުގެފާނަށް ބައިޢަތު ހިފާ ވެރިކަން ދިނުމަށް އިސްވެގަތީ ކޮންކަމަކުންތޯއެވެ؟ ކަލޭގެފާނު އެތެރޭގަ ހުންނެވިއްޔާއެވެ. ކަލޭގެފާނީ މާތްކަން ބޮޑުވެގެންވާ އިސްކަން ބޮޑު ބޭކަލަކުވިއްޔާއެވެ. ފަހެ ޢަލީގެފާނު ވިދާޅުވިއޭ، ކަލޭގެ ނުބައިކަމާ މޮޔަކަން ދެކޭށެވެ. އެ އެންމެ ބޭކަލުންނަށް އެނގި ނުލެއްވި އެއްޗެއް ކަލޭގެއަށް އެނގިއްޖެކަމަށް ހީކުރަނީ ހެއްޔެވެ؟ ދަންނާށޭ، މާތްރަސްކަލާނގެ ރުއްސުންލެވި އަބޫބަކުރުގެފާނު ތިމަން ކަލޭގެފާނަށްވުރެ ހަތަރު ކަމެއްގާ އިސްވެ ކުރިއަރައިގެންވެއެވެ. އެއިން ހަމަ އެއްކަމެއް ތިމަން ކަލޭގެފާނަށް ދީފާ ނުވެއެވެ. އެއީ ތިމަން ކަލޭގެފާނަށްވުރެ މާ ކުރިން އިސްލާމް ދީން ފާޅުކުރައްވައިގެން އުޅުއްވުމާ، އިހަށް ހިޖުރަޔަށް ވަޑައިގަތުމާ، އިތުރު ރަސޫލުއްލާހިގެފާނުގެ ޙަޔާތްޕުޅުގާ އިމާމުވެ ނަމާދު ކުރެއްވުމާ، ހޮހަޅުގާ އިތުރު ކަލޭގެފާނުގެ އަރިހުގާ ވުމާއި މިކަންކަމެވެ. ބަލަގަ، ތިމަން ކަލޭގެފާނު އަބޫ ޠާލިބުގެ ޝިޢުބުގާ ފިލައިގެން އިސްލާމް ދީން ފާޅުކުރާން ނުކެރި އުޅޭ އިރު، އެކަލޭގެފާނު އެ ދީން ފާޅުކުރައްވަމުން ޤުރައިޝް ވަންހައިގެ މީހުންގެ ތެރޭގާ ހިންގަވާ އުޅުއްވަތެވެ. އެ މީހުން އެކަލޭގެފާނަށް ކަމޭ ހިތާ އޭރުވެސް ބިރުގަނެއެވެ. ތިމަން ކަލޭގެފާނަކަށް އެބައިމީހުން ކަމެކޭވެސް ހިތައިން އޭރަކު ނޫޅެތެވެ. ބަލަގަ އަބޫބަކުރުގެފާނަށް ލިބިވަޑާގެންފާ އެވާ މާތް ދަރަޖަތައް ނުވާ ނަމަ، މި ދީން މިކަރާގެ ދެކިބަޔަށް ވެސް ދިޔައީސް ހެއްޔެވެ؟ އަދި ކިއެއްތަ މިދީނުގެ މީސްކޮޅު ތިބީހީ ޠާލޫތުގެ އަރިހުގާ ދިޔަ ކަހަލަ މީސްކޮޅަކަށެވެ. ކަލޭގެ ހުރި މޮޔަކަމާއި ނުލަފާކަމާއެވެ. މާތްރަސްކަލާނގެ އެންމެހާ މީސްތަކުންނަށް ކޯފާގެ ބަސްފުޅު ވަޙީ ކުރައްވާ އަބޫބަކުރުގެފާނަށް މަދަޙަ ވަޙީ ކުރައްވަތެވެ. ވަޙީ ކުރައްވާފާ އެވަނިއްޔޭ، إلا تنصروه فقد نصره الله إذ أخرجه الذين كفروا ثاني اثنين إذ هما في الغار. މި އާޔަތުގެ މާނަ އިސްވެ ހިނގާއްޖެއެވެ. މި ވާހަކަފުޅުން ދޭހަވާ އެއްޗަކީ ޢަލީގެފާނުގެ އިސްލާމްކަން އިސްވެގެން ވިޔަސް، އަބޫބަކުރުގެފާނުގެ އިސްލާމްކަން ފާޅުކުރައްވައިގެން އުޅުއްވުން އިސްކަމެވެ. ސައްޔިދުނާ އަސަދުﷲ ޢަލީ ބްނު އަބީ ޠާލިބް ރަޟިޔަﷲ ޢަންހު ޅަކުދިންކުރެ އެންމެ ފުރަތަމަޔަށް އިސްލާމްވީ މީހަކީ މާތްރަސްކަލާނގެ ރުއްސުންލެއްވި ޢަލީގެފާނެވެ. އެކަލޭގެފާނީ ޢަބްދުލް މުއްޠަލިބްގެފާނުގެ ފުތް އަބޫ ޠާލިބްގެ ދަރިކަލުންނެވެ. އެކަލޭގެފާނު އިސްލާމްވެވަޑައިގެން އިރު އަދި ބާލިޣުވެވަޑައެއް ނުގަންނަވަތެވެ. އޭރު އެކަލޭގެފާނު ހުންނަވަނީ އިތުރު ރަސޫލުﷲގެފާނުގެ ބެއްލެވުމުގެ ދަށުގާ އެކަލޭގެފާނުގެ އަރިހުގައެވެ. މިހެން ވުމުގެ ސަބަބަކީ ޤުރައިޝް ވަންހައިގެ މީހުނަށް އެދުވަސްވަރުގާ ޖެހުނު ތަދުމަޑު ޙާލެއްގެ ތެރޭގާ ރަސޫލުﷲގެފާނު އެކަލޭގެފާނުގެ ބޮޑުބޭބޭފުޅު ޢައްބާސްގެފާނުގެ އަރިހުގާ ވިދާޅުވިއްޔޭ، ކަލޭގެފާނުގެ ބޭބޭ އަބޫ ޠާލިބަކީ ކުދީން ގިނަވެފާ ޚަރަދު ބޮޑު މީހެކޭ، މީސްތަކުން މިއުޅޭ ޙާލު އެބަ ފެނޭނުންތޯއޭ، އެކަލޭގެފާނަށް ކޮންމެވެސް ލުޔެއްކޮށްދޭން ދަމާ އަންނާށޭ. އެކަލޭގެފާނުގެ ކުދީންކުރެ އެއްކުއްޖަކު ބޭބޭ ގެންދަވާނީއެވެ. އަނެއް ކުއްޖަކު ތިމަން ކަލޭގެފާނު ގެންނަވާހުށީމެވެ. ދެން މީގެ ދެބޭކަލުން ވަޑައިގެން އަބޫ ޠާލިބްގެފާނާއި މިވާހަކަފުޅު ދެއްކެވީމާ، އެކަލޭގެފާނު ވިދާޅުވިއޭ، ތިޔައިގެ ދެބޭކަލުން ތިމަންގެ ޢަގީލާއި ޠާލިބާއި ތިމަން ގާތުގާ ބައިތިއްބަވާފާ ދެން ކުރައްވާނޭ ކަމެއް ކުރައްވާށެވެ. ދެންފަހެ އިތުރު ރަސޫލުﷲގެފާނު ޢަލީގެފާނު ނެންގެވީއެވެ. ޢައްބާސްގެފާނު ޖަޢުފަރުގެފާނު ގެންދަވައިފިއެވެ. ދެން އެއަށްފަހުގާ ޢަލީގެފާނު ހުންނެވީ އިތުރު ރަސޫލުﷲގެފާނުގެ އަރިހުގައެވެ. އަދި ޢަލީގެފާނުގެ މާތްކަމަނާ ޢަލީގެފާނާގެން ރައްކައުވީ ރޭގާ އެކަލޭގެފާނަށް އެންމެ ފުރަތަމަޔަށް ހިއްޕަވާން ދެއްވިފައިވަނީ އިތުރު ރަސޫލުﷲގެފާނުގެ މާތް ދޫފުޅެވެ. އެކަލޭގެފާނަށް ނަން ދެއްވީވެސް އިތުރު ރަސޫލުﷲގެފާނެވެ. ޢަލީގެފާނުގެ މާތްކަމަނާ ފާޠިމަތު ބިންތު އަސަދު ރިވާ ކުރައްވަތޭ، ޢަލީގެފާނާގެން އާލާސްވެ އިންނަވާ އެއްދުވަހަކު ހުބަލަށް ސަޖިދައެއް ކުރާން ހީކޮށްގެން އުޅެ ހަމަ ހިލާ އެކަން ވެވޭނެ މަގެއް ނުވިއެވެ. އެކަލޭގެފާނު ތިމަންގެ ބަނޑުގާ އޮވެ ގަދަދައްކާ ތިމަންނާޔަށް ނުކުޅަދާނަ ވެއްޖެއެވެ. ޢަލީގެފާނީ އަބޫ ޠާލިބުގެ ބޭފުޅުންކުރެ އެންމެ ހަގު ދަރިކަލުންނެވެ. ޢަލީގެފާނަށްވުރެ ޖަޢުފަރުގެފާނު 10 އަހަރު، ޖަޢުފަރުގެފާނަށްވުރެ ޢަގީލުގެފާނު 10 އަހަރު، ޢަގީލުގެފާނަށްވުރެ ޠާލިބު 10 އަހަރު ދަރިފުޅެވެ. މީތެރެއިން ޠާލިބު ނޫން އަނެއް ތިން ބޭފުޅުންމެ އިސްލާމްވެ ވަޑައިގަތޫއެވެ. ޠާލިބަށް ވީ ނުވީ ގޮތެއް ނުއެނގި ގެއްލުނީއެވެ. ބުނެވެނީ ޖިންނިޔަކު ޖަހައިގަނެގެން ގެންދިޔައީ ކަމުގައެވެ. އޭނާ އިސްލާމްވީ ކަމެއް އެނގިފައެއް ނުވެއެވެ. ޢަގީލުގެފާނަށް އިތުރު ރަސޫލުﷲގެފާނު އެއްދުވަހަކު ޙަދީޘް ކުރެއްވިއެވެ. ކަލޭގެފާނަށް ތިމަން ކަލޭގެފާނު ދެލޯބި ކުރައްވަމޭ. އެއީ ކަލޭގެފާނުގެ ގާތްތިމާގެ ކަމުގެ ލޯތްބާއި، އަދި ތިމަން ކަލޭގެފާނުގެ ބޮޑުބޭބެ ކަލޭގެފާނުގެ ބައްޕަ ކަލޭގެފާނު ދެކެ މާ ބޮޑަށް ލޯބިވާކަން ދެނެވަޑައިގަންނަވާކަމުން އެ ލޯތްބާއެވެ. ޢަލީގެފާނާ މެދުގާ އިތުރު ކަލޭގެފާނު ޙަދީޘް ކުރައްވާފާ ވެއެވެ. ތިމަން ކަލޭގެފާނުގެ އަރިހަށް ޙައުޟުލް މައުރޫދުގެ ކާރިއަށް ފުރަތަމަޔަށް އަންނަ ހުރީ މީސްތަކުންކުރެ ފުރަތަމަޔަށް އިސްލާމްވީ ޢަލީގެފާނެވެ. ޢަލީގެފާނާއި ފާޠިމަތުގެފާނާއި ކައިވެނި ކުރެއްވި ހިނދުގާ އެކަމަނާއަށް ޙަދީޘް ކުރެއްވިއެވެ. ދަރިކަނބަލުންނާއި މި ކައިވެނި ކުރެއްވީ ދުނިޔެއާއި އާޚިރަތުގާމެ ސާހިބަކާއެވެ. އެއީ ތިމަން ކަލޭގެފާނުގެ އަޞްޙާބުންކުރެ އެންމެ ފުރަތަމައިން އިސްލާމްވީ މީހާމެއެވެ. އަދި އެބޭކަލުންކުރެ އެންމެ ޢިލްމަށް ބޮޑު ޙިލްމުވެރި މީހާމެއެވެ. އަދިވެސް ޙަދީޘް ކުރައްވާފާ ވެއެވެ. ތިމަން ކަލޭގެފާނީ ޢިލްމުގެ ރަށެވެ. އެ ރަށުގެ ދޮރޯއްޓަކީ ޢަލީގެފާނެވެ. ފަހެ ޢަލީގެފާނުގެ މާތްކަމާ އިތުރުކަމުގާ ވާރިދުވެފާވާ ޙަދީޘްތައް ވަރަށް ގިނައެވެ. ޢަލީގެފާނު އިސްލާމްވެވަޑައިގަތުމުގެ ސަބަބަކަށް ވީ ކަމަކީ، އެއްދުވަހަކު ޢަލީގެފާނު ބޭރުން ވަޑައިގެން ވެދެވަޑައިގެން އިރު ރަސޫލުﷲގެފާނާއި ޚަދީޖަތުގެފާނާއި ދެކަނބަލުން ނަމާދުފުޅު ކުރައްވަނީއެވެ. ޢަލީގެފާނު ދެންނެވިއޭ ތިބާއީ ކޮންކަމެއްތޯއެވެ؟ ރަސޫލުﷲގެފާނު ޙަދީޘް ކުރެއްވިއޭ މިއީ މާތްރަސްކަލާނގެ މާތްކުރައްވާ ރުއްސެވި ދީނެވެ. އެ ދީނާގެން އެކަލާނގެ ރަސޫލު ބޭކަލުން ފޮނުއްވި ދީންމެއެވެ. ފަހެ ކަލޭގެފާނަށް ތިމަން ކަލޭގެފާނު އެ ދީނަށް މި ގޮވާލައްވަނީއެވެ. މާތްކަލާނގެ އެއްކައުވަންތަކަމަށާއި އެކަލާނގެ ކިބަޔަށް ޝަރީކަކު ނުވާކަމަށް ހެކިވެ، ލާތަޔާއި ޢުއްޒާޔަށް ކާފަރުވެގަންނާށެވެ. ޢަލީގެފާނު ވިދާޅުވިއޭ ތިޔައީ އަދުގެ ކުރީގާ ނުވެސް އަހާ އަޑެކެވެ. ތިމަން ކަލޭގެފާނު އަބޫ ޠާލިބު ކުރެން އަހާފާ ނޫނީ އެއްވެސް ކަމެއް ނުކުރާހުށީމެވެ. ރަސޫލުﷲގެފާނު ޙަދީޘް ކުރެއްވިއޭ ކަލޭގެފާނު މިކަން ގަބޫލު ނުކުރާނެތަސް އަދި މިވާހަކަ ނުދައްކާ ވަންހަނާކޮށްގެން ހުންނާށެވެ. މިހެން ޙަދީޘް ކުރެއްވީ އޭރަކު އަދި ދީން ފާޅު ކުރައްވާ ދީނަށް ގޮވާލެއްވުމަކަށް މާތްކަލާނގެ އަމުރެއް ނުކުރައްވަތެވެ. މި އަމުރު ކުރެއްވީ يا أيها المدثر ސޫރަތުންނެވެ. މި ދުވަހަކީ އިޤްރައު ބިސްމި ބާވާލެއްވި ދުވަހެވެ. މިހެންކަމުން މާތްކަލާނގެ ކުރެއްވި އަމުރަކާ ނުލާ އެކަން ފާޅުވެދާނެތީވެ ރުހިވަޑައިނުގެން ޙަދީޘް ކުރެއްވި ބަސްފުޅެވެ. ދެންފަހެ ޢަލީގެފާނު އެރޭ އެކަން ވަންހަނާ ކުރައްވައިގެން ހުންނަވާފާ އަނެއް ދުވަހު ހެނދުނާ ވަޑައިގެން އިސްލާމްވެވަޑައިގެންފިއެވެ. މިއީ އަންގާރަ ދުވަހުގެ ހެނދުނެވެ. ފުރަތަމަ ވަޙީ ބާވާލެއްވުނީ އޭގެ ކުރީ ހޯމަ ދުވަހުގައެވެ. ދިމްޔާޠީގެ ސިޔަރަތުގާ މިވާހަކަ ރިވާވެގެން ވަނީ މިގޮތަށެވެ. ދެންފަހެ ޢަލީގެފާނު އިސްލާމްވެވަޑައިގެންފާ އަބޫ ޠާލިބުގެފާނު ވިދާޅުވާނޭ ބަސްފުޅެއް އެނގިވަޑައިނުގަންނަވާތީވެ ހުންނެވީ އެކަން ވަންހަނާ ކުރައްވައިގެންނެވެ. މިހެން ހުންނަވަނިކޮށް އަބޫ ޠާލިބުގެފާނަށް މިކަން އެނގިވަޑައިގެން އެކަމާ ހިތްޕުޅާވެ ދީންމަތީ ސާބިތުވެ ހުންނެވުމަށް އަމުރު ކުރައްވައިފިއެވެ. އަސަދުލް ޣާބާއޭ ކިޔުނު ފޮތުގައި ބުނުއްވަތޭ، އަބޫ ޠާލިބުގެފާނަށް ޢަލީގެފާނު އިސްލާމްވެ ވަޑައިގެންފިކަން އެނގިވަޑައިގަތީ އެއްދުވަހަކު އިތުރު ރަސޫލުﷲގެފާނާއި ޢަލީގެފާނާއި ދެބޭފުޅުން ނަމާދުފުޅު ކުރައްވަނިކޮށް އަބޫ ޠާލިބުގެފާނު ދެކެވަޑައިގަތީއެވެ. އޭރު އަބޫ ޠާލިބުގެފާނުގެ އަރިހުގައި އޭނާގެ ދަރިކަލުން ޖަޢުފަރުގެފާނު ހުންނެވުއެވެ. ފަހެ އަބޫ ޠާލިބުގެފާނު މިތަން ދެކެވަޑައިގެންފައި ޖަޢުފަރުގެފާނަށް ވިދާޅުވިއޭ، ކަލޭވެސް ގޮސް ކަލޭގެ ކޮއްކޮގެ ކައިރީގައި ހުރެ އެ ގޮތްތައް ހަދާ ބަލާށެވެ. އެގޮތީ ރިވެތި ގޮތްތަކެކެވެ. ދެންފަހެ ޖަޢުފަރުގެފާނު ވަޑައިގެން ޢަލީގެފާނުގެ ވާތްކިބާގައި ހުންނަވާ ނަމާދުފުޅު ކުރައްވާން ފައްޓަވައިފިއެވެ. ދެންފަހެ އޭގެ ތިންބޭކަލުން ނަމާދުފުޅުން އަވަދިވަޑައިގަތީމާ ވިދާޅުވިއޭ، ތިޔައީ ކޮންކަމެއްތޯއެވެ؟ އިތުރު ރަސޫލުﷲގެފާނު ޢަލީގެފާނާވެސް ދީނުގެ ވާހަކަފުޅު ދެއްކެވި ބާވަތަށް އަބޫ ޠާލިބުގެފާނާއި ވާހަކަފުޅު ދެއްކެވީމާ ވިދާޅުވި ބަހަކީ، ތިޔަހަރީ ރަނގަޅު ކަންތަކޭ، ތިޔަ ކުދީން ތިޔަހެން އުޅޭށޭ، ތިޔަގޮތެއް ދެރައެއް ނުވާނެޔޭ، ތިޔަކަން އަރާނީ ކުރިޔަށޭ، އެކަމަކު ބޭބެއަކީ މުސްކުޅިއެއްވިއްޔާއޭ، ބޭބެ ހުންނާނީ މުސްކުޅިންގެ ދީނުގައޭ، މިބާވަތެއްގެ ވާހަކަފުޅެކެވެ. މިދުވަހު ޖަޢުފަރުގެފާނު އިސްލާމްވެ ވަޑައިގެންފިއެވެ. މީރަކު ޢަލީގެފާނު އިސްލާމްވެ ވަޑައިގަތްތާ އަދި މާގިނަ ދުވަސްތަކެއް ނުވެއެވެ. އަދިވެސް ރިވާވެގެން ވެޔޭ، ޢަލީގެފާނު އިސްލާމްވެ ވަޑައިގެންފިކަން އެނގިވަޑައިގެން ޢަލީގެފާނަށް ވިދާޅުވިއޭ، އޭ ދަރިކަލުންނޭވެ! މިހާރު ތިޔަ އުޅެނީ ކޮންގޮތަކަށް ހެއްޔެވެ؟ ޢަލީގެފާނު ވިދާޅުވިއޭ، ތިމަންކަލޭގެފާނު މާތްރަސްކަލާނގެ ކިބަޔަށް އީމާންވެ، އެކަލާނގެ ރަސޫލާއަށް ތަބަޢަވީއެވެ. އަބޫ ޠާލިބުގެފާނު ވިދާޅުވިއޭ، އެކަލޭގެފާނު ހެޔޮ ކަމަކަށް ނޫނީ ވިދާޅެއް ނުވާނެއެވެ. ތިޔަ ގޮތުގައި ރަނގަޅަށް ސާބިތުވެ ހުންނާށެވެ. އަބޫ ޠާލިބުގެފާނުގެ ކިބައިން ކިތަންމެ މަގަކުން ރިވާވެގެން ވެޔޭ، ތިމަންނާގެ އަޚު ކަލޭގެފާނުގެ ދަރިކަލުން އެ ގޮވާލައްވާ ދީނަކީ ޙައްޤު ދީންކަމާ އެކަލޭގެފާނު އިތުރުފުޅެއް ނުހައްދަވާނޭކަން ތިމަން ރަނގަޅަށް ދަންނަމެވެ. ޤުރައިޝު ވަންހައިގެ އަންހެނުން ތިމަންނާޔަށް މަލާމާތް ނުކުރާނޭ ނަމަ، ތިމަންވެސް އެކަލޭގެފާނަށް ތަބަޢަވެއްޖައީމުހެވެ. އަބޫ ޠާލިބުގެފާނުގެ އެތައް ވާހަކައެއް މި ސިޔަރަތުގެ ކުރީބައިގައިވެސް އިސްވެ ހިނގާއްޖެއެވެ. ޢަލީގެފާނުގެ އިތުރުކަމާއި މާތްކަމުގެ ވާހަކައިން ކިތަންމެ ފޮތްފޮތެއް ހެދިފައިވެއެވެ. މިތާނގައި އެ ވާހަކަތައް ދިގުކުރާކަށް ބޭނުމެއް ނޫނެވެ. ސައްޔިދުނާ ޒައިދު ބްނު ޙާރިޘަތަ ބްނު ޝުރަޖީލް އަލްކުލަބީ ރަޟިޔަﷲ ޢަންހު، ޢަލީގެފާނަށް ފަހުގައި ދެން އިސްލާމްވެވަޑައިގަތީ ޒައިދު ބްނު ޙާރިޘަތެވެ. މިއީ އިތުރު ރަސޫލުﷲގެފާނު މިނިވަން ކުރައްވާފައިވާ އަޅެކެވެ. މިއީ އިތުރު އެކަލޭގެފާނު ޚަދީޖަތުގެފާނާއި ކައިވެނި ބެއްލެވީމާ އެކަމަނާ އެކަލޭގެފާނަށް ދެއްވި އަޅެކެވެ. އެކަލޭގެފާނު އޭނާ މިނިވަން ކުރައްވާ ދަރިކަލަކު ކަމުގައި ހައްދަވައިފިއެވެ. ޚަދީޖަތުގެފާނަށް މި ޒައިދުގެފާނު ގެންދި މީހަކީ ޚުވައިލަދުގެ ދަރި ޙުޒާމްގެ ދަރި ޙަކީމެވެ. މި ޒައިދުގެފާނަކީ ޔަމަންކަރައިގެ ޠައްޔު ވަންހައިގެ ކުއްޖެކެވެ. މީނާގެ މަންމަ މީނާޔާގެން އެއްރަށަކުން އަނެއްރަށަކަށް ދަނިކޮށް ޢަރަބީންގެ ސަވާރުންގެ ބަޔަކު ނުކުމެ، އެ ޤާފިލާ ފޭރި ހަނގުރާމަކޮށް ހިފައިގެން ގެނެސް، ޢުކާޡުގެ ބާޒާރުގައި ވިއްކިއެވެ. އޭރު ޚަދީޖަތުގެފާނު ވަނީ އެކަމަނާގެ ބޭބެގެ ދަރި ޙަކީމުގެ ގާތުގައި ރަނގަޅު ކަހަލަ ޢަރަބި ކުއްޖަކު ވިއްކޭ ތަނަކުން ދިމާވެއްޖިއްޔާ ގެނެސްދޭށޭ ވިދާޅުވެފައެވެ. މިހެންކަމުން މީނާ ގަނެގެން ގެނައިސް ޚަދީޖަތުގެފާނަށް ދީފިއެވެ. ގަތީ 900 ނުވަތަ 700 ދިރުހަމަށެވެ. ފަހެ ޚަދީޖަތުގެފާނު އިތުރު އެކަލޭގެފާނާއި ކައިވެނި ބައްލަވައިގެންފައި އެކަލޭގެފާނަށް ވެދުމަށް އަރުއްވައިފިއެވެ. ސަލާމާއި ޞަލަވާތް ލެއްވި އިތުރު އެކަލޭގެފާނު ޒައިދުގެފާނު ދަރިކަލަކަށް ހެއްދެވުމުގެ ސަބަބު ދަންނައެވެ. އެއީ ޒައިދުގެފާނު އިތުރު އެކަލޭގެފާނުގެ އަރިހުގައި ހުންނެވި ދުވަސްވަރުގައި އަބޫ ޠާލިބުގެފާނުގެ ވިޔަފާރިކޮޅަކާއިގެން ޤުރައިޝް ވަންހައިގެ ޤާފިލާއެއްގައި ޝާމްކަރަޔަށް ދަތުރަކު ހިނގާއްޖެއެވެ. މި ދަތުރުގައި އެކަލޭގެފާނުގެ ޤައުމުގެ މީހުނާއި ބައްދަލުވެ އެކަލޭގެފާނުގެ ބޮޑުބޭބެ އެކަލޭގެފާނު ރަނގަޅަށް ދަނެގެން އައިސް އަހައިފިއޭ ކޮއެފުޅަކީ ކާކު ހެއްޔެވެ؟ އެކަލޭގެފާނު ވިދާޅުވިއޭ ތިމަންނާޔަކީ މައްކާގެ ކުއްޖަކީމެވެ. އޭނާ އަހައިފިއޭ ހަމަ އެމީހުންގެ ތެރެއިންވާ ކުއްޖަކީމު ހެއްޔެވެ؟ އެކަލޭގެފާނު ވިދާޅުވިއޭ ނޫނެކޭ، ބޭރު ކުއްޖަކީމެވެ. ބޮޑުބޭބެ، ކޮއެފުޅަކީ މިނިވަނެއްތަ ނުވަތަ އަޅެއްތަ؟ ޒައިދު، އަޅަކީމެވެ. ބޮޑުބޭބެ، ކޮއެފުޅަކީ ޢަރަބީންގެ ކުއްޖަކީމުހޭ ނުވަތަ ޢަޖަމީންގެ ކުއްޖަކީމު ހެއްޔެވެ؟ ޒައިދު، ޢަރަބީންގެ މީހަކީމެވެ. ބޮޑުބޭބެ، ކޮއެފުޅުގެ އަހުލުވެރިންނަކީ ކޮން ބައެއް ހެއްޔެވެ؟ ޒައިދު، ކުލަބު ވަންހައިގެ މީހުންނެވެ. ބޮޑުބޭބެ، ކުލަބު ވަންހައިގެ ކޮން ދަރިކޮޅެއްތަ؟ ޒައިދު، ޢަބްދު ވައްދުގެ ދަރިކޮޅުންނެވެ. ބޮޑުބޭބެ، ތިޔަހެންވިއްޔާ ކޮއެފުޅަކީ ކާކުގެ ދަރިއެއްތަ؟ ޒައިދު، ޝުރަޙަބީލްގެ ދަރި ޙާރިޘަތުގެ ދަރިއެވެ. ބޮޑުބޭބެ، ކޮއެފުޅު ހައްޔަރުވީ ކޮންތަނަކުންތަ؟ ޒައިދު، ތިމަންގެ މައިފުރުގެ ބޮޑުބޭބޭގެ ކައިރީގައި ވަނިކޮށެވެ. ބޮޑުބޭބެ، އެބައިމީހުންނަކީ ކޮންބައެއްތަ؟ ޒައިދު، ޠައްޔު ވަންހައިގެ މީހުންނެވެ. ބޮޑުބޭބެ، މަންމާގެ ނަމަކީ ކޮބައިތަ؟ ޒައިދު، މަންމާގެ ނަމަކީ ސުޢުދާއެވެ. ދެން އެ ބޮޑުބޭބެ އެކަލޭގެފާނުގެ ގައިކޮޅުގައި ހިފައިގަނެގެން ގޮވާލިއޭ އޭ ޙާރިޘަތާއެވެ. އޭ ބޭބޭވެ، މިހިރީ ބޭބެގެ ގެއްލުނު ދަރިފުޅެވެ. ދެން މި ޙާރިޘަތު އައިސް ވަރަށް އުފާކޮށް ކޮނޑާއި ކޮނޑުޖަހާ ސަލާމްކޮށް ރޮއެ ހަދާފައި އެހިއޭ ދަރިފުޅުގެ ސާހިބާޔަކީ ކޮންކަހަލަ މީހަކު ހެއްޔެވެ؟ އެކަލޭގެފާނު ވިދާޅުވިއޭ، ތިމަންގެ ސާހިބު ކަލޭގެފާނުގެ އަހުލުވެރިންނެކޭ، ދަރިދަރިކަލުންނެކޭ، ތިމަންނާއެކޭ ވައްކެއް ނުކުރައްވަތެވެ. ތިމަންނާޔަށް ހެޔޮފުޅުކަމުގެ ބޮޑުކަމީ ތިމަންނާ މިނިވަނަކު ކަހަލައެވެ. ތިމަން ކުރާނީވެސް ތިމަން ކުރާނޭ ކަމެކެވެ. ދެން މި ބައިމީހުން ދަތުރު ހަދައިގެން މައްކާޔަށް އަތުވެއްޖައުއެވެ. ފަހެ މި ބައިމީހުން މައްކާޔަށް އައީ އެ ޒައިދުގެފާނުގެ އަގު ހިފައިގެން އެ އަގު ދީފައި އެކަލޭގެފާނު އަޅުވެތިކަމުން މިންޖުކޮށްގެން ގެންދިޔުމަށެވެ. ފަހެ މި ބައިމީހުން މައްކާޔަށް އައިސް އިތުރު ރަސޫލުﷲގެފާނުގެ ޚަބަރު އެހުމުން އެމީހުންނަށް އެކަލޭގެފާނު ވަޑައިގެން ވަނީ ޙަރަމްފުޅުގެ ތެރޭގާކަން އެނގިގެން އެތަނަށް ގޮސް އެކަލޭގެފާނަށް ސަލާމްކޮށް މާތްކޮށް ހިތާފާ ދެންނެވިއޭ، އޭ ޢަބްދުލް މުއްޠަލިބުގެފާނުގެ ދަރިކަލުންނޭވެ! އޭ އެ މާތް ހާޝިމްގެ ދަރިކަލުންނޭވެ! އޭ މި މާތް ޤުރައިޝް ވަންހައިގެ ސާހިބާގެ ދަރިކަލުންނޭވެ! ތިޔަބޭފުޅުންނީ މާތްކަލާނގެ ޙަރަމްގެ އަހުލުވެރިންނެވެ. އެކަލާނގެ ގެފުޅުގެ އަވަށްޓެރިންނެވެ. ތިޔަބޭފުޅުންގެ އާދަޔަކީ ހައްޔަރުވެފާ ތިބޭ މީހުން ދޫކުރެއްވުމާ، ބަނޑުހައިގެން ތިބޭ މީހުނަށް ކާންދެއްވުމާ، ބޭނުމަކު އަތުވެއްޖެ މީހެއްގެ ބޭނުން ފުއްދަވާ ދެއްވުމާ، އަނިޔާއެއް ލިބިގެންވާ މީހަކަށް ވިއްޔާ ނަޞްރު ދެއްވުމެވެ. އަޅުގަނޑުމެން މިއައީ ކަލޭގެފާނުގެ އަރިހުގާ އެވާ އަޅުގަނޑުމެންގެ ދަރިފުޅާ މެދުގައެވެ. ފަހެ ކަލޭގެފާނު އަޅުގަނޑުމެންގެ މައްޗަށް ދަރުމަވަންތަވެރިވެ، އެ ކުއްޖާގެ އަގު ރިވެތި މަގުން ބަހައްޓަވާފާ އެ ކުއްޖާ އަޅުގަނޑުމެންނަށް ދޫކުރެއްވުން ކިއެއްތޯއެވެ؟ އަޅުގަނޑުމެން މިއައީ އެ އަގު އަދާކުރާށެވެ. ކަލޭގެފާނީ އަޅުގަނޑުމެންނަށް ޚަބަރު ލިބި ޔަޤީންވީ ގޮތުން ދީލަތިކަމާ މާތްކަމުގެ އަހުލުވެރިޔާއެވެ. މި ބަސްތައް ދެންނެވުމުން ޙަދީޘް ކުރެއްވިއޭ އެއީ ކޮން ކުއްޖެއް ހެއްޔެވެ؟ އެމީހުން ދެންނެވިއޭ އެއީ ޒައިދު ބުނު ޙާރިސަތެވެ. އެކަލޭގެފާނު ޙަދީޘް ކުރެއްވިއޭ ދެން ތިޔަނޫން ގޮތެއް ނޯންނާނެ ހެއްޔެވެ؟ އެމީހުން ދެންނެވިއޭ އެގޮތަކީ ފަހެ ކޮބައިތޯއެވެ؟ ޙަދީޘް ކުރެއްވިއޭ އެގޮތަކީ ތިޔަބައިމީހުން އޭނާ މިތަނަށް ގެންނާށެވެ. ދެން އޭނާ ހުންނަ ހިތްވާ ތަނެއް ޚިޔާރު ކުޅައުމަށް އޭނާޔަށް އަންގާށެވެ. އޭނާ ހިތުން ރުހުމުން ތިޔަބައިމީހުންގެ ގާތަށް ދިޔުން ޚިޔާރުކޮށްފި ނަމަ، އޭނާ އެހެރީ ތިޔަބައިމީހުންނަށް ދެއްވާފައެވެ. އަގެއްގެ ބޭނުމެއް ނެތެވެ. އޭނާ ތިމަން ކަލޭގެފާނުގެ އަރިހުގާ ހުރުން ޚިޔާރުކޮށްފި ނަމަ، މާތްރަސްކަލާނގެ ރަސްކަންފުޅު ގަންދެއްވާ ވިދާޅުވަމޭ، ތިމަން ކަލޭގެފާނު ޚިޔާރު ކުޅަ މީހަކު އަގެއް ދިނަކަސް ދުލެއް ނުކުރައްވާ ހުށީމެވެ. އެބައިމީހުން ދަންނަވައިފިއޭ ހަމަ އިންސާފުގެ ގޮތަށްވުރެވެސް ކަލޭގެފާނު އަޅުގަނޑުމެންނަށް އިތުރުކުރައްވާ ހެޔޮފުޅުކަމާއި ދީލަތިކަން ދައްކަވައިފީމުއެވެ. ކަލޭގެފާނަށް އަޅުގަނޑުމެންގެ ޝުކުރު ހުއްޓެވެ. ދެންފަހެ ޒައިދުގެފާނު ބަލާ ފޮނުއްވާ ގެންނަވާފާ ޙަދީޘް ކުރެއްވިއޭ މިތިބީ ކޮން ބައެއްކަން ދަންނަމު ހެއްޔެވެ؟ އެކަލޭގެފާނު ދެންނެވިއޭ އާދޭހޭ އެއީ އަޅުގަނޑުގެ ބައްޕަޔާ ބޮޑުބޭބެޔާ ދެމީހުންނެވެ. ދެން ޙަދީޘް ކުރެއްވިއޭ ތިމަން ކަލޭގެފާނަކީ ކާކުކަން ކަލޭގެފާނު ރަނގަޅަށް ދަންނާނޫއެވެ. ފަހެ ތިމަން ކަލޭގެފާނުގެ އަރިހުގާ ހުރުމާ، އޭގެ ދެކަލުންގެ އަރިހުގާ ދިޔުމާ، މި ދެކަމުން ކަލޭގެފާނު ހިތާވާ ކަމެއް ޚިޔާރު ކުރާށެވެ. ޒައިދުގެފާނު ދެންނެވިއޭ އަޅުގަނޑު ކަލޭގެފާނުގެ މައްޗަކަށް އެހެން އެއްވެސް މީހަކު ޚިޔާރެއް ނުކުރާ ހުށީމެވެ. ކަލޭގެފާނު ތިމަންނާގެ ބަފަޔަކަށާއި ބޮޑުބޭބެޔަކަށް ފުދެއެވެ. އޭގެ ދެމީހުން ބުނެފޫވޭ ކޮއެފުޅުގެ މޮޔަކަމާއެވެ. މިނިވަންކަމުގެ މައްޗަށާއި، މައިންބަފައިންގެ ގާތްތިމާގެ މީހުންގެ މައްޗަށް އަޅުވެތިކަން ޚިޔާރު ކުޅައީތާއެވެ. ޒައިދުގެފާނު ވިދާޅުވިއޭ އެކަލޭގެފާނު އެ ވިދާޅުވީ ތިމަންގެ ހިތުން ރުހުމުން ޚިޔާރު ކުޅައުމަށެވެ. ފަހެ ހިތުން ރުހުމުން ޚިޔާރު ކުރާނޭ ގޮތީ މިއެވެ. އެކަލޭގެފާނުގެ މައްޗަކަށް އެހެން ކަމެއް ޚިޔާރެއް ނުކުރާ ހުށީމެވެ. މި ބަސް އައްސަވާފާ ތެދުވެވަޑައިގެން ޒައިދުގެފާނުގެ އަތުގާ ހިއްޕަވައިގެން ގެފުޅު ކައިރިއަށް ވަޑައިގެން ޙަދީޘް ކުރެއްވިއޭ أيها الناس، އޭ މީސްތަކުންނޭވެ! މި ޒައިދު މިއީ ތިމަން ކަލޭގެފާނުގެ ދަރިކަލެކެވެ. ތިމަން ކަލޭގެފާނީ މީނާގެ ބަފައެވެ. މީނާ ތިމަން ކަލޭގެފާނުގެ ކިބައިން ވާރުތަކޮށް، ތިމަން ކަލޭގެފާނު މީނާގެ ކިބައިން ވާރުތަ ކުރާ ހުށީމެވެ. މިތަން ދެކެ މިބައިމީހުން ޙައިރާންވެ ހިތްހެޔޮވެގެން ހިނގައްޖައޫއެވެ. ދަންނައޭ، އިސްލާމް ދީން އައުމުގެ ކުރީގާ ޖާހިލިއްޔަ ޒަމާނުގާ މިކަމުގެ ޙުކުމް އޮންނަ މަގަކީ މީހަކު މީހަކު ދަރިއެއްކަން ހަދައިގެން އެ މައްޗަށް މީސްތަކުން ހެކިކޮށްފީ ވިއްޔާ، އެމީހާ އެމީހެއްގެ ދަރިއެއްކަމުގާ ހިމެނިދެއެވެ. އެކަކުގެ މުދަލުން އަނެކަކަށް ވާރުތަވެސް ވެދެއެވެ. މިކަން މަންސޫޚުވީ އިސްލާމް ދީން އައުމަށްފަހުގާވެސް އެތައް ދުވަހަކުންނެވެ. ފަހެ ޒައިދުގެފާނު އިތުރު އެކަލޭގެފާނު ދަރިކަލެއްކަން ހެއްދެވުމަށްފަހުގާ މައްކާގެ މީސްތަކުން އެކަލޭގެފާނަށް ކިޔަނީ ޒައިދު ބުނު މުޙައްމަދެވެ. އިސްލާމް ދީން އައިސް، ادعوهم لآبائهم މި އާޔަތް ބާވާ ލެއްވުމުން ޒައިދު ބުނު މުޙައްމަދު ކިޔުން ހުއްޓިއްޖެއެވެ. ސުހައިލީގެ ނަން ގެންނެވިއޭ ކީރިތި ޤުރުއާނުގާ ޒައިދުގެފާނުގެ ނަންފުޅު ކަނޑައެޅިގެން އައުމުގެ ޙިކްމަތަކީ، އެކަލޭގެފާނަށް ޒައިދު ބުނު މުޙައްމަދޭ ކީގެން އެތައް ދުވަހެއް ވެފާ، އެފަދަ މާތްކަން އެކަލޭގެފާނުގެ ކުރަކާ ނުލާ ނެންގެވުނީމާ އެޔަށްވުރެ އަދި މާތް ދަރަޖައެއް ދެއްވީއެވެ. ފަހެ ޒައިދުގެފާނުގެ ނަން ޤިޔާމަތަށް ދާނީ ކިޔެވި ކިޔެވި ދެމިހުންނަ ހުއްޓެވެ. އަންހެނުންކުރެ އެމީހެއްގެ ނަމުން ކަނޑައެޅިގެން ޤުރުއާނުގާ އައިސްފާވަނީ މަރިޔަމްގެފާނުގެ ނަންފުޅެވެ. ޚަދީޖަތުގެފާނަށް ފަހު އަންހެނުންކުރެ އެންމެ ކުރިން އިސްލާމްވީ އަންހެނަކީ ޢައްބާސްގެފާނުގެ އަނބިކަނބަލުން އުއްމުލް ފަޟްލެވެ. ޢައްބާސްގެފާނު އިސްލާމްވެ ވަޑައިގަތީ މައްކާ ހިއްޕެވި އަހަރުގައެވެ. އަންހެނުންކުރެ އިސްލާމް ދީނުގެ ކުރީކޮޅުގާ އިސްލާމްވީ މީހުންކުރެ އަބޫބަކުރުގެފާނުގެ އަސްމާއުއެވެ. އަދި ޢުމަރުގެފާނުގެ އެއްބަނޑު އެއްބައްޕާފުޅު ފާޠިމަތުއެވެ. އަދި އުއްމު އައިމަނު އެފަދައެވެ. އަދި ކިއެއްތަ އުއްމުލް ފަޟްލަށްވުރެވެސް އުއްމު އައިމަނުގެ އިސްލާމްކަން އިސްކަމަށް ބުނެވެއެވެ. بيان من أسلم بدعاية أبي بكر رضي الله عنه. މާތްރަސްކަލާނގެ ރުއްސުންނެވި އަބޫބަކުރުގެފާނު އިސްލާމްވެވަޑައިގެން އެކަލޭގެފާނުގެ ގޮވާލެއްވުމުން އިސްލާމްވީ ވަރަށް ގިނަ މީހުންނެވެ. އޭތެރެއިން ސައްޔިދުނާ ޢުޘްމާނު ބުނު ޢައްފާން ރަޟިޔަﷲ ޢަންހު މިކަލޭގެފާނު ވެއެވެ. ފަހެ ޢުޘްމާނުގެފާނު ރިވާ ކުރައްވަތޭ ތިމަންކަލޭގެފާނުގެ މައިފުރުގެ ބޮޑުދައިތާ ޙަބްޝަމް ވަންހައިގެ ކުރައިޒުގެ ދި ސުޢުދާ ތިމަންކަލޭގެފާނަށް ޚަބަރު ކުރައްވައިފިއޭ، ކޮއިފުޅާއޭ ހަމަ ކަށަވަރުން މާތްރަސްކަލާނގެ މުޙައްމަދުގެފާނު ރަސޫލުކަމާއި ފޮނުއްވައިފިއެވެ. މިހެން ކިޔާ ވާހަކަ ދައްކަވާ އެކަލޭގެފާނަށް ތަބާވުމުގެ މައްޗަށް ވަރަށް ނަޞޭޙަތް ދީފިއެވެ. ތިމަންކަލޭގެފާނަކީ އަބޫބަކުރުގެފާނާ ވަރަށް އެކުގާ އުޅެވޭ މީހަކީމޭ. ދެން ތިމަންކަލޭގެފާނު ވަޑައިގެން އަބޫބަކުރުގެފާނު ޙަރަމްގެ ތެރޭގާ އިންނަވަނިކޮށް އަރިހުގާ އިށީނދެ ފިކުރުވެރިވެގެން އިންދާ އައްސަވައިފިއޭ ކަލޭގެފާނު ކޮން ކަމަކާ ފިކުރު ކުރައްވާ ދުވަހެއްތޯއެވެ. ތިމަންކަލޭގެފާނު ދަންނަވައިފީމޭ އެއީ ތިމަންގެ ބޮޑުދައިތާ ސުޢުދާ ބިންތު ކުރައިޒު ދެއްކި ވާހަކަޔަކާ މެދުގައެވެ. އެ ވާހަކަޔަކީ މާތްރަސްކަލާނގެ މުޙައްމަދުގެފާނު ރަސޫލުކަމާއި ފޮނުއްވި ވާހަކައެވެ. އަބޫބަކުރުގެފާނު ވިދާޅުވިއޭ ތިޔައީ ހަމަ ތެދު ވާހަކައެކެވެ. ކަލޭގެފާނަކީވެސް ޙައްޤާއި ބާޠިލު ވަކި ނުވާހާ މީހަކީމުއެއް ނޫނެވެ. ތިޔަކަން ހުރީ އެވެނި މިވެނިހެންނޭ. ސަލާމަތް ބޭނުމީވިއްޔާ އެކަލޭގެފާނަށް ތަބާވާންވީއެވެ. ހަމަ މިތަންވަޅުމެ ކައު އިތުރު ރަސޫލުއްލާހިގެފާނު ވަޑައިގެން އަހުރެމެންނާއި އަރާ ހަމަކުރައްވައިފިއެވެ. އެކަލޭގެފާނުގެ އަރިހުގައި ޢަލީގެފާނު ހުންނެވިއެވެ. އަބޫބަކުރުގެފާނު ތެދުވެ ވަޑައިގަތުމުން ތިމަންވެސް ތެދުވެއްޖައީމެވެ. ދެން އަބޫބަކުރުގެފާނާއި އެކަލޭގެފާނާއި ސިއްރުން އެއްޗެއް ވިދާޅުވެފައި، ތިމަން ކަލޭގެފާނާ ދިމާޔަށް އެނބުރި ވަޑައިގެން ޙަދީޘް ކުރެއްވިއޭ، މާތްރަސްކަލާނގެ ކިބަޔަށް އެކަލާނގެ ސުވަރުގެއަށް ދިޔުމަށް އިޖާބަ ދޭށެވެ. ތިމަން ކަލޭގެފާނީ އެކަލާނގެ ކަލޭގެފާނުގެ ގާތަށާއި އަދި އެންމެހާ ޚަލްޤުތަކުންގެ ގާތަށް ފޮނުވި ރަސޫލާއެވެ. ތިމަން ކަލޭގެފާނަށް ކުއްލިއަކަށް أشهد أن لا إله إلا الله وأنك رسول الله މިހެން ކީއްޖެއެވެ. މިއަށްފަހު ކުޑަ ދުވަސްކޮޅެއްވެސް ނުވަނީސް ސަލާމާއި ޞަލަވާތް ލެއްވި އިތުރު ކަލޭގެފާނުގެ ރުޤިއްޔަތުގެފާނާއި ކާވެނިކޮށްދެއްވައިފިއެވެ. މި ރުޤިއްޔަތުގެފާނާއި ފުރަތަމައިން ކާވެނިކޮށްދެއްވީ އަބޫ ލަހަބުގެ ދަރި ޢަތަވަތާއެވެ. މީނާ އެކަމަނާގެ އަރިހުގައި ރޭކުޅަވުމަކާވެސް ނުލާ ދޫކޮށްލީ އިތުރު ކަލޭގެފާނު ނަބީކަމަށް ދަޢުވާ ކުރައްވާތީވެ، އަބޫ ލަހަބު ރުޅިއަރައިގެން އޭނާ އެ ޢަތަވަތަށް އެއްޗެހި ގޮވާ އަރާރުންވެގެންނެވެ. މި ރުޤިއްޔަތުގެފާނަކީ އަންހެނުންކުރެ ފުރިހަމަކަމާއި ރީތިކަމަށް އަރާ އިންނެވި ބޭކަނބަލެކެވެ. ޢުސްމާނުގެފާނު ހަމަ އެފަދަމެއެވެ. މިކަމަށްޓަކާ ޢަރަބީންގެ އެޒަމާނުގެ ޅެންވެރިޔަކު ކިޔާފައިވެސް ވޭ. أحسن شيء قد يرى إنسان رقية وبعلها عثمان. މި ޅެމުގެ މާނަޔަކީ އިންސާނަކަށް ފެންނާނޭ އެންމެ ރިވެތި އެއްޗަކީ ރުޤިއްޔަތުގެފާނާ އެކަމަނާގެ ފިރިކަލުން ޢުސްމާނާއިއެވެ. މި ރުޤިއްޔަތުގެފާނު އަވަހާރަވުމަށްފަހުގައި ޢުސްމާނުގެފާނު ކާވެނިފުޅު ބެއްލެވީ އިތުރު ރަސޫލުއްލާހިގެފާނުގެ އުއްމު ކުލްސޫމުގެފާނާއެވެ. އެއީ މަދީނާޔަށް ހިޖްރަޔަށް ވަޑައިގަތުމުގެ ފަހުގައެވެ. ނަބީ ބޭކަލަކުގެ ދެ އަންހެން ބޭފުޅުންނާ އިން ފިރިހެނަކު ޢުސްމާނުގެފާނު މެނުވީ އެނގިގެންނަކުން ނުވެއެވެ. މި ޢުސްމާނުގެފާނީ ޤުރައިޝު ވަންހައިގެ އަމަވިއްޔަ ދަރިކޮޅުގެ ބޭކަލެކެވެ. އެއީ އިތުރު ރަސޫލުއްލާހިގެފާނުގެ ކާފާފުޅު ޢަބްދު މަނާފުގެ ފުތް، ޢަބްދު ޝަމްސުގެ ފުތް، އުމައްޔަތުގެ ފުތް، އަބުލް ޢާޞުގެ ފުތް، ޢައްފާނުގެ ފުތް ޢުސްމާނެވެ. ޢުސްމާނުގެފާނަކީ ކޮންމެ ރެއަކުގެ ވިތުރީގައި ޤުރުއާން ޚަތިމް ކުރައްވާ ބޭކަލެކެވެ. އެކަލޭގެފާނަށް ޒުންނޫރައިނިއޭ ކިޔުނީ ރަސޫލުއްލާހިގެފާނުގެ ދެބޭފުޅުންނާ ކާވެނިފުޅު ބައްލަވައިގަތް ކަމަށްޓަކައެވެ. އިތުރު ރަސޫލުއްލާހިގެފާނު ޙަދީޘް ކުރެއްވިއޭ ކޮންމެ ނަބީ ބޭކަލަކަށްވެސް ސުވަރުގޭގައި ރަޙްމަތްތެރިޔަކު ވެއެވެ. ތިމަން ކަލޭގެފާނުގެ ސުވަރުގޭގެ ރަޙްމަތްތެރިޔަކީ ޢުސްމާނު ބުނު ޢައްފާނެވެ. ފަހެ ޢުސްމާނުގެފާނު އިސްލާމްވެ ވަޑައިގަތީމާ އެކަން އެކަލޭގެފާނުގެ ބޮޑުބޭބެ ޙަކަމް ބުނު އަބިލް ޢާޞަށް އެނގިގެން ރުޅިއަރައިގެން އެކަލޭގެފާނު ގެންގޮސް ދަމާ ބަނދެގެން ކައިރީގައި އަލިފާން އަންދާ ހާސްވާވަރަށް ދުންއަރުވާ ޢަޒާބު ދައްކަ ދައްކާފަ ކާބަފައިންގެ އަބުރާ ދީން ނަގާލީތާއޭ ކިޔައިގެން އުޅުނެވެ. ޢުސްމާނުގެފާނުގެ ހިތްވަރު ގަދަކަމާ ދީނާމެދުގައި ހުރި ގަދަކަން ދެކިފައި އާޚިރުގައި ތިޔަހަރީ ބާވަތަކުގެ ސިހުރެއް ޖެހިފައޭ ޢަޖާބެކޭ ކިޔާފައި ދޫކޮށްލައިފިއެވެ. މި ޙަކަމަކީ މަރުވާނުގެ ބަފައެވެ. އަބޫބަކުރުގެފާނުގެ ގޮވާލެއްވުމުން އިސްލާމްވީ މީހުންގެ ތެރެއިން ސައްޔިދުނާ ޒުބައިރުގެފާނު ވެއެވެ. މިއީ ޤުރައިޝު ވަންހައިގެ ޤުޞައްޔުގެ ދަރިކޮޅުގެ މީހެކެވެ. އެއީ ޤުޞައްޔުގެ ފުތް، ޢަބްދުލް ޢުއްޒާގެ ފުތް، އަސަދުގެ ފުތް، ޚުވައިލަދުގެ ފުތް، ޢަވާމުގެ ފުތް ޒުބައިރުގެފާނެވެ. ޤުޞައްޔަކީ އިތުރު ރަސޫލުއްލާހިގެފާނުގެ ކާފާފުޅެކެވެ. އެކަލޭގެފާނު އިސްލާމްވެ ވަޑައިގެން އިރު ޢުމުރުފުޅުން 8 އަހަރުފުޅު ނުވަތަ 12 އަހަރުފުޅެވެ. އިސްލާމްވެ ވަޑައިގަތީމާ މިކަން އެކަލޭގެފާނުގެ ބޮޑުބޭބެޔަށް އެނގިގެން ރުޅިއައިސްގެން ގެންގޮސް ދަމާ ބަނދެ ހާސްވާންދެން ދުންއަރުވާ ކާން ނުދީ ބާއްވާ މި ބާވަތުގެ ގިނަ ޢަޒާބުތައް ދައްކާ އެތައް ދުވަހެއް ވާންދެން އުޅުނެވެ. ކޮންމެ ފަހަރަކު ތިޔަ އާދީން ދޫކޮށްލާށޭ، މޮޔަ ނުވާށޭ ބުނީމާ ވިދާޅުވެޔޭ، މޮޔައެއް ނުވަމޭ، އާދީނެއް ދުލެއް ނުކުރާނަމޭ، ކާފަރެއް ނުވާނަމޭ. އަބޫބަކުރުގެފާނުގެ ގޮވާލެއްވުމުން އިސްލާމްވީ މީހުންގެ ތެރެއިން ސައްޔިދުނާ ޢަބްދުއްރަޙްމާން ބުނު ޢައުފު ވެއެވެ. މިކަލޭގެފާނީ ޤުރައިޝު ވަންހައިގެ ޒުހުރަތުގެ ދަރިކޮޅުގެ ބޭކަލެކެވެ. ފަހެ އެކަލޭގެފާނީ އިތުރު ރަސޫލުއްލާހިގެފާނުގެ ކާފާފުޅުންގެ ތެރެއިންވާ ކިލާބުގެ ފުތް، ޒުހުރަތުގެ ފުތް، ޙާރިޘުގެ ފުތް، ޢަބްދު ޢައުފުގެ ފުތް، ޢައުފުގެ ފުތް ޢަބްދުއްރަޙްމާނެވެ. އިސްލާމްވެ ވަޑައިގަތުމުގެ ކުރީގައި އެކަލޭގެފާނުގެ ނަންފުޅަކީ ޢަބްދުލް ކަޢުބާއެވެ. އިސްލާމްވެ ވަޑައިގަތުމަށް ފަހުގައި އިތުރު ރަސޫލުއްލާހިގެފާނު އެކަލޭގެފާނަށް ޢަބްދުއްރަޙްމާނޭ ވިދާޅުވެ ނަން ދެއްވީއެވެ. ޢަބްދުއްރަޙްމާން ބުނު ޢައުފު ރިވާކުރައްވަތޭ، އުމައްޔަތު ބުނު ޚަލަފަކީ ތިމަންކަލޭގެފާނުގެ ވަރަށް ބޮޑު ރަޙްމަތްތެރިއެކެވެ. ތިމަންކަލޭގެފާނަށް ޢަބްދުއްރަޙްމާނޭ ކިޔަން ފެށުމުން ތިމަންކަލޭގެފާނާ ދިމާޔަށް ބުންޏޭ، ކަލޭގެފާނުގެ މައިބަފައިން ކީ ނަމަށްވުރެވެސް ކަލޭގެފާނަށް ތިޔަ ނަން ރަނގަޅުވީތޯއެވެ. ތިމަންކަލޭގެފާނު އާއެކޭ ވިދާޅުވީމާ ދެންނެވިއޭ، ރަޙްމާނަކީ ތިމަން ދަންނަ އެއްޗެއް ނޫނެވެ. ތިމަން ކިޔާނީ ޢަބްދުއްލާހިއެވެ. އެފަހުގައި އޭނާ ތިމަންކަލޭގެފާނަށް ގޮވާ އުޅެނީ ޢަބްދުއްލާހިއޭ ކިޔައިގެންނެވެ. މި ޢަބްދުއްރަޙްމާން އިބްނު ޢައުފް އިސްލާމްވެވަޑައިގެ ސަބަބުގެ ވާހަކަ މި ސިޔަރަތުގެ ފުރަތަމަ ބައިގައި ޔަމަން ކަރައި ޢަސްޤަލާނުލް ޙިމްޔަރީގެ ވާހަކައިގައި އިސްވެ ހިނގާއްޖެއެވެ. ޢަލީގެފާނު ރިވާކުރައްވަތޭ، ސަލާމާއި ޞަލަވާތް ރަސޫލުއްލާހިގެފާނު ޙަދީޘް ކުރައްވަނިކޮށް ތިމަންކަލޭގެފާނު އެއްސެވީމޭ، އޭ ޢައުފުގެ ފުތް ޢަބްދުއްރަޙްމާނުއެވެ. ކަލޭގެފާނީ ބިމުގެ އަހުލުވެރިންގެ ތެރޭގައި އަމާނާތްތެރިއެކެވެ. އަދި އުޑުގެ އަހުލުވެރިންގެ ތެރޭގައިވެސް އަމާނާތްތެރިއެއްމެއެވެ. މިކަލޭގެފާނީވެސް ސުވަރުގެ ލިބުމުގެ އުފާވެރިކަމުގެ ޚަބަރު ލިބިގެން ވާ 10 ބޭކަލުންކުރެ އެއްބޭކަލެކެވެ. އަބޫބަކުރުގެފާނުގެ ގޮވާލެއްވުމުން އިސްލާމްވީ މީހުންގެ ތެރެއިން ސައްޔިދުނާ ސަޢުދު ބުނު އަބީ ވައްޤާޞް ރަޟިޔަﷲ ޢަންހު މިކަލޭގެފާނު ވެއެވެ. މިކަލޭގެފާނީ ޤުރައިޝް ވަންހައިގެ ޒުހުރަތުގެ ދަރިކޮޅުގެ ބޭކަލެކެވެ. ފަހެ އެކަލޭގެފާނީ އިތުރު ކަލޭގެފާނުގެ ކާފާކަލުންގެ ތެރެއިންވާ ކިލާބުގެ ފުތް، ޒުހުރަތުގެ ފުތް، ޢަބްދު މަނާފުގެ ފުތް، އުހައިބުގެ ފުތް، މާލިކުގެ ފުތް، އަބީ ވައްޤާޞުގެ ފުތް ސަޢުދުގެފާނެވެ. މިކަލޭގެފާނީ ވެސް ސުވަރުގެ ލިބޭނޭކަމުގެ އުފާވެރިކަމުގެ ޚަބަރު ލިބިގެންވާ 10 ބޭކަލުންކުރެ އެއްބޭކަލެކެވެ. ފަހެ އަބޫބަކުރުގެފާނު މި ސަޢުދުގެފާނާއި ބައްދަލުވެވަޑައިގެން ދީނުގެ ވާހަކަ ދައްކަވާ އިސްލާމް ދީނާ މެދުގައި އެދުންވެރި ކުރައްވައިގެން އިތުރު ރަސޫލުއްލާހިގެފާނުގެ އަރިހަށް ވަޑައިގެން އިސްލާމްވެވަޑައިގަތީއެވެ. އޭރު އެކަލޭގެފާނުގެ ޢުމުރުފުޅުން 19 އަހަރުފުޅެވެ. މިކަލޭގެފާނުނީ އިތުރު ރަސޫލުއްލާހިގެފާނުގެ މާތްކަނބަލުން އާމިނަތުގެފާނުގެ ބޮޑުބޭބޭފުޅަކު ކަމުގައި ވެއެވެ. މިހެންކަމުން އިތުރު އެކަލޭގެފާނު މި ސަޢުދުގެފާނަށް މާފުޅުގެ ބޮޑުބޭބެއޭ ވިދާޅުވެއެވެ. ދެންފަހެ މި ސަޢުދުގެފާނު އިސްލާމްވެގެން މިކަމާ މެދުގައި މިކަލޭގެފާނުގެ މާތްކަނބަލާ ރުޅިއަރައިގެން ބުނެފިއޭ، ކަލޭގެފާނަށް ކަލޭގެފާނުގެ ކަލާނގެ ތިމާގެކަން ވާޞިލް ކުރުމަށާއި މައިބަފައިންނަށް ހެޔޮކޮށް އުޅުމަށް އަމުރު ކުރައްވާ ކަމުގައި ބުނަމުނުންހޭ؟ އެހެންވިއްޔާ ތިމަން ކަމަނާ ކަލޭގެފާނު އެ މުޙައްމަދުގެފާނު އެ ގެންނަވައިގެން އުޅުއްވާ އައު ދީނަށް ކާފަރުވެ، އަސާފާއި ނާއިލަތުގައި ބީހިފާ އަތުވެއްޖައުމަށް ދާނދެން ކާނޭ އެއްޗެއް ހަމަ އެއްގޮތަކުން ވެސް ޙަރާމެވެ. އަދި ބޯނޭ އެއްޗެއް ވެސް ޙަރާމެވެ. ދެން މިގޮތް މަތީގައި މިކަމަނާ ތިން ރޭ ތިން ދުވާލު އިންއިރު ވަރަށް ޙާލު ދެރަވެއްޖެއެވެ. މިކަން ސަޢުދުގެފާނަށް ބޮޑުވެގެން އިތުރު ރަސޫލުއްލާހިގެފާނުގެ އަރިހަށް ވަޑައިގެން އިރު، وَوَصَّيْنَا الْإِنسَانَ بِوَالِدَيْهِ حُسْنًا وَإِنْ جَاهَدَاكَ لِتُشْرِكَ بِي مَا لَيْسَ لَكَ بِهِ عِلْمٌ فَلَا تُطِعْهُمَا إِلَيَّ مَرْجِعُكُمْ فَأُنَبِّئُكُمْ بِمَا كُنْتُمْ تَعْمَلُونَ. މި އާޔަތް ބާވާލައްވައިފިއެވެ. މި އާޔަތް ސަޢުދުގެފާނަށް ކިޔަވާދެއްވުމުން މާތްކަމަނާގެ އަރިހަށް ވަޑައިގެން ވިދާޅުވިއޭ، އޭ މަންމާއޭ، މާތްކަލާނގެ ކަލާމްފުޅުގައި ހުރީ މިފަދައިންނެވެ. މިހެން ވީއިރު މަންމާޔަށް ހާސް ފުރާނަ ހުރެފާ ނުކައި އޮންނާން ހަދައިގެން އެއް ފުރާނަޔަށް ފަހުގައި އަނެއް ފުރާނަ ނިކުންނަމުން ގޮސް މަންމާ މަރުވާނޭ ކަމުގައި ވިޔަސް ތިމަންނާއެކު ކާފަރެއް ނުވާ ހުށީމެވެ. ދެން އެ މާތްކަމަނާ ކައިބޮއެ އުޅެން ފަށައިފިއެވެ. ފަހެ މި އާޔަތުގައި އެކުލެވިގެންވާ މާނައީ، وَوَصَّيْنَا الْإِنسَانَ، ތިމަން ސުވާމީންގެ އިންސާނާޔަށް ވަޞިއްޔަތްކުރެއްވީމެވެ. بِوَالِدَيْهِ، އެ މީހާގެ މައިބަފައިންނާ މެދުގައި حُسْنًا، ހެޔޮކޮށް ހިތާ ރިވެތިކޮށް އެކުގައި އުޅުމަށް. وَإِنْ جَاهَدَاكَ، އެ ދެ މީހުން ކަލޭގެޔަށް ގަދައަޅައިގެންފި ނަމަ، لِتُشْرِكَ بِي، ތިމަން ރަސްކަލާނގެޔަށް ޝަރީކު ކުޅަވުމަށް، مَا لَيْسَ لَكَ بِهِ عِلْمٌ، ކަލޭގެޔަށް އެ އެއްޗަކާ މެދުގައި އެއްވެސް އެނގުމެއް ނުވާ އެއްޗަކާއި، فَلَا تُطِعْهُمَا، އެ ދެ މީހުނަށް ކިޔަމަން ނުވާށެވެ. إِلَيَّ مَرْجِعُكُمْ، ތިޔަބައިމީހުން އެނބުރި އަންނަ ހުށީ ތިމަން ސުވާމީންގެ ޙަޟްރަތަށެވެ. فَأُنَبِّئُكُمْ، ތިމަން ސުވާމީންގެ ތިޔަބައިމީހުނަށް އަންގަވާ ޚަބަރު ކުރަވާ ހުށީމެވެ. بِمَا كُنْتُمْ تَعْمَلُونَ، ތިޔަބައިމީހުން ކުރާ ކަމުގައި ވީހާ ޢަމަލުތަކުގެ ވާހަކައެއް މިއެވެ. އަލްބުލާޒުރީގެ އަންސާބޭ ކިޔުނު ފޮތުގައި ސަޢުދުގެފާނުގެ ކިބައިން ރިވާ ކުރައްވަތޭ ތިމަން ކަލޭގެފާނުގެ މާތްކަމަނާޔަށް ތިމަން ކަލޭގެފާނު އެއްދުވަހަކު ހަވީރުގެ ނަމާދު ކުރާން ހުއްޓާ ފެނިއްޖެ. ދެން ކުއްލިއަކަށް ގޭދޮރުގެ މީހުންނަށާއި އެތަންގަނޑުގެ އަވަށްޓެރީންނަށް ގޮވާ ހަޅޭލައިގެން ބުނެފިއޭ، މިހިރަ މޮޔަވެފާ ހުރި މީހާ އެހުރިތަނުން ނުނިކުމެވޭނޭހެން ދޮރު ބައްދާ ބަންދުކޮށްދޭށޭ. އެމީހުން އައިސް ތިމަން ކަލޭގެފާނު ކުރައްވާ ކަންތައް ބަލާލާފާ ހެމުން ހިނގާދެތޭ. އޭރުވެސް މާތްކަމަނާ ހަޅޭލުމެއް ނުހުއްޓައޭ. ގޮވަނިއްޔޭ މި ކަލޭގެ މި އާދީން ދޫކޮށްލާންދެން ނުވަތަ މަރުވާންދެން ހައްޔަރުކޮށްދޭށޭ. ދެން މިހެން ގޮވަނިކޮށް ތިމަން ކަލޭގެފާނު ނަމާދުން އަވަދިވެގެން މަންމާގެ ގެޔަކާއި ދެނެއް ގާތެއް ނުވާނަމޭ، މަންމާގެ ގާތަކަށް ނުވެސް އަންނާނަމޭ ކިޔާފާ ނުކުމެގެން ހިނގައްޖައީމޭ. ދެތިން ދުވަހެއް ވާންދެން ނައިސް ހުއްޓާ ބަލާ ފޮނުވައިގެން ގެނައިސްފާ ބުނެފިއޭ، ދަރިފުޅާއޭ ތިހެން ހަދާކަށެއް ނުވާނެޔޭ. ތިހެން އުޅުނީމާ މީހުން ކިހާ މަލާމާތެއް ކުރާނެ ހެއްޔޭ؟ ތިމަން ކިހާ ދެކޭ ހިތެއް ވެސް ވާނެ ހެއްޔޭ؟ ދެން ތިމަން ކަލޭގެފާނު ގެޔަށް އައިސް އުޅެން ފައްޓައިފީމެވެ. ބައެއްފަހަރަށް ހިތްހެޔޮކަމުގައި ވާހަކަ ދައްކައެވެ. ބައެއްފަހަރަށް ނުބައި ނުލަފާ ކަމާގެން ބައްދަލު ކުރާނެއެވެ. އަދި ތިމަން ކަލޭގެފާނުގެ އަޚު ޢާމިރުގެ ވާހަކައިން ތިމަން ކަލޭގެފާނާ ދިމާޔަށް ވަރަށް މަލާމާތްކޮށް އެއްޗެތި ގޮވާ ހަދައެވެ. ބުނެ އުޅެޔޭ ހެޔޮ ދަރިޔަކީ މިހިރީއޭ. ތިޔަގޮތަށް ދީން ދޫކޮށްގެން މީހަކު ކިޔާހާ އެއްޗަކަށް ތަބާވެގެންނެއް ނޫޅޭނެ. މިހެން އުޅެނިކޮށް ޢާމިރު އިސްލާމް ވެއްޖެއެވެ. ދެން ތިމަން ކަލޭގެފާނުގެ ކަންތައް ކުޑަވެއްޖެއެވެ. އެއްވެސް މީހަކަށް މަޔަކު ކިބައިން ނުލިބޭފަދަ އުނދަގުލާއި ހަޅޭލެވުން އެ ޢާމިރަށް ޖެހިއްޖެއެވެ. ދެން ތިމަން ބޭކަލުން ޙަބުޝްކަރަޔަށް ހިޖްރަޔަށް ހިނގައްޖައުމަށް ދާންދެން ޢާމިރު އުޅުއްވީ އެޙާލުގައެވެ. އެއްދުވަހު ތިމަން ކަލޭގެފާނު ގޭދޮރަށް އައިއިރު، ގޭދޮރަށް ވަނީ މީސްތަކުން ޖަމާވެފައެވެ. ތިމަން ކަލޭގެފާނު ބުނެފީމޭ މީސްތަކުންނަށް މިއުޅެނީ ކިޔެވިގެން ހެއްޔެވެ؟ އެމީހުން ބުނެފޫއޭ ކަލޭގެފާނުގެ މާތްކަމަނާ ޢާމިރު ވައްޓާލައިގެން ތަޅާ މަރަނީއެވެ. ދެން ތިމަން ކަލޭގެފާނު ވަދެ އަވަހަށް ދުރުކޮށްފީމެވެ. މާތްކަމަނާ ބުނެފިއޭ މިޔަކީ ދަރިފުޅަކާ ވާކަމެއް ނޫނޭ. މިހިރަ މޮޔަކުއްޖާ މި ކިޔަވާ އެއްޗެހިތަކެއް ކިޔެވުން ދޫކޮށް، މިގޭތެރޭގައި އެ ބާވަތުގެ މޮޔަކަންތައް ކުޅަވުން ހުއްޓައިފުމަށް ދާންދެން ތިމަންކަމަނާ އެއްވެސް ހިޔާވައްސަކަށް ނުވަންނަ ހުށީމެވެ. ލާތިޔާއި ޢުއްޒާ ގަންދީ ބުނަމޭ މިކަންތައް ތިމަން ކުރާނީ ހަމަ މިފަދައިންނޭ. ތިމަން ކަލޭގެފާނު ވިދާޅުވީމޭ މަންމާ ނަރަކައިން އިށީންނާނޭ ތަނެއްގައި އިށީނދެ ހަމަޖެހިއްޖައުމަށް ދާންދެން ވެސް އުޅޭންވީ ނުކައި ނުބޮއެ ހިޔާވައްސަކަށް ނުވަދެ ހެއްޔެވެ؟ ބަލަގަ ތިޔައިން ކަމަކީ އަނެކަކަށް އެއްވެސް އުނދަގުލެއް ވާނޭ ކަންތަކެއް ނޫނެވެ. ތިމަންނާމެން މިއުޅޭ ގޮތަކީވެސް މަންމާޔަކަށް އެއްވެސް އުނދަގުލެއްވާނޭ ގޮތްތަކެއް ނޫނެވެ. އަބޫބަކުރުގެފާނުގެ ގޮވާލެއްވުމުން އިސްލާމްވީ މީހުންކުރެ ސައްޔިދުނާ ޠަލްޙަތު ބުނު ޢުބައިދިއްލާހި ތައިމީ ރަޟިޔަﷲ ޢަންހު މިކަލޭގެފާނު ވެއެވެ. މިކަލޭގެފާނީ ޤުރައިޝު ވަންހައިގެ ތައިމުގެ ދަރިކޮޅުން ވަޑައިގެން ހުންނެވި ބޭކަލެކެވެ. ފަހެ މިކަލޭގެފާނީ އިތުރު ރަސޫލުﷲގެފާނުގެ ކާފާކަލުންގެ ތެރެއިން ވި މުއްރަތުގެ ފުތް، ތައިމުގެ ފުތް، ކަޢުބުގެ ފުތް، ޢަމްރުގެ ފުތް، ޢުޘްމާނުގެ ފުތް، ޢުބައިދިއްލާހިގެ ދަރިކަލުންނެވެ. މިކަލޭގެފާނީވެސް ސުވަރުގެ ލިބޭނޭ ވާހަކައިން އުފާވެރިކަން ލިބިގެންވާ 10 ބޭކަލުންކުރެ އެއްބޭކަލެކެވެ. މިކަލޭގެފާނު އިސްލާމްވެވަޑައިގަތުމުގެ ސަބަބު އެކަލޭގެފާނު މިފަދައިން ރިވާކުރައްވަތެވެ. ވިދާޅުވެޔޭ، ތިމަންކަލޭގެފާނު ބުޞްރާގެ ބާޒާރަށް ވިޔަފާރިކަމަކު ހިނގައްޖައީމެވެ. މިތާނގާ ވިޔަފާރިކުރާން އުޅެނިކޮށް މިތާނގެ ފައްޅިޔަކުން ނުކުތް ރާހިބަކު އައިސް ގޮވައިފިއޭ، މި ބާޒާރުގާ ތިބި ޢަރަބީންކުރެ މައްކާގެ ޙަރަމްގެ އަހުލުވެރިޔަކު ވޭ ހެއްޔެވެ؟ ތިމަންކަލޭގެފާނު ބުނެފީމޭ އާނއެކޭ، ތިމަންނާއީ އެ ޙަރަމްގެ އަހުލުވެރިޔަކީމެވެ. ދެން ތިމަންކަލޭގެފާނު ގެންގޮސްގެން އަހައިފިއޭ އަޙްމަދުގެފާނު ފާޅުވެއްޖެ ހެއްޔެވެ؟ ތިމަންކަލޭގެފާނު ބުނެފީމޭ އަޙްމަދުގެފާނަކީ ކޮންބޭކަލެއް ހެއްޔެވެ؟ އެ ރާހިބަކު ބުނެފިއޭ އެއީ ޢަބްދުލް މުއްޠަލިބުގެ ފުތް ޢަބްދުﷲގެ ދަރިކަލުންނެވެ. މިއީ އެކަލޭގެފާނު ފާޅުވާނޭ މައްސަރެވެ. އެއީ އެންމެ ފަހު ނަބީ ކަލޭގެފާނެވެ. އެކަލޭގެފާނު ފާޅުވާ ހުރީ މައްކާގެ ޙަރަމުންނެވެ. ހިޖްރަޔަށް ވަޑައިގަންނަވާ ހުރީ ކިސަޑު ހުރި ކަދުރު ރުއް ގިނަ ބިމަކަށެވެ. ކަލޭ ކިބާގާ އަދި އެ ޚަބަރު ނެތީތާއެވެ. ކަލޭގެޔާ ކަލޭގެޔާއޭ ކޮންމެވެސް އެކަލޭގެފާނުގެ އަރިހަށް އަނެކަކު ކުރިއެރިޔަ ނުދީ އިސްވެގަނެވޭތޯ ބަލާށެވެ. މިހެން ވެވޭން ހުރި މީހަކީ ހާދަހާވާ ދަރަޖައިން ހުރި މީހަކަށް ވާނެއެވެ. ދެންފަހެ ތިމަން ކަލޭގެފާނު މައްކާއަށް އައިސްފާ އައު ޚަބަރެއް ނެތްހޭ އަހާލީމާ ފުރަތަމައިން އިވުނު ޚަބަރަކީ މުޙައްމަދުލް އަމީނު ނަބީކަމަށް ދަޢުވާ ކުރައްވައިފިއޭ. އަބޫ ޤުޙާފަތުގެ ދަރި އަބޫބަކުރުގެފާނު އެކަލޭގެފާނަށް ތަބަޢަވެއްޖެއޭ. ދެން ތިމަން ކަލޭގެފާނު އަބޫބަކުރުގެފާނާއި ބައްދަލުވެއްޖައީމެވެ. އެކަލޭގެފާނު ތިމަން ކަލޭގެފާނުގެ ގާތުގާ ދީނުގެ ވާހަކަފުޅުތައް ދައްކަވާ، ތިމަން ކަލޭގެފާނު އެ ރާހިބު ކަލޭގެ ދެއްކި ވާހަކަ އެކަލޭގެފާނުގެ އަރިހުގާ ދައްކާ ހަދާފާ ދެކަލުން އެކުގާ އިތުރު ރަސޫލުﷲގެފާނުގެ އަރިހަށް ގޮސް އިސްލާމް ވެއްޖައީމެވެ. ދެންފަހެ ތިމަން ކަލޭގެފާނާއި އަބޫބަކުރުގެފާނާއި ދެކަލުން އިސްލާމް ދީން ފާޅުކުރަމުން ހިނގާތީވެ، މައްކާގެ ބޮޑުން ވަރަށް ރުޅިއަރައިފިއެވެ. އޭ ތެރެއިން ނައުފަލް ބުނުލް ޢަދަވިއްޔަތު މީނާޔަކީ މާ ގަދަފަދަ މީހެކެވެ. މީނާޔަށް ވަނަމަކަށް ކިޔާ އުޅެނީވެސް ޤުރައިޝް ވަންހައިގެ ސިންގާއެވެ. މީނާ ކުރާ ކަމަކާއި އެހެން މީހަކަށް ބެހިގަނެވޭނެ ގޮތެއްވެސް ނޯވެއެވެ. މީނާ އެއްދުވަހަކު ތިމަން ކަލޭގެފާނާއި އަބޫބަކުރުގެފާނާއި ގެންގޮސްގެން ދީނުގެ ވާހަކަ ދައްކާ، ރުޅިއަރައިގެން ތިމަންގެ ދެކަލުންގެ ދެއަތް އެއްކޮށް ބަނދެގެން ވާގަނޑެއް ޖަހައިގެން، ދީން ދޫކުރާ މީހުންނަށް ހަދާނީ މިހެންނޭ ކިޔަމުން މައްކާގެ މަގުމަގުގާ ހިނގާވެސް އުޅުނެވެ. މިހެން އުޅެނިކޮށް އިތުރު ރަސޫލުﷲގެފާނަށް މި ޚަބަރު އިވިވަޑައިގެންފާ، اللهم اكفنا شر ابن العدوية މިހެން ވިދާޅުވެ ދުޢާފުޅެއް ކުރެއްވިއެވެ. އިބްނުލް ޢަދަވިއްޔާ ހެދިގޮތަކީ ތިމަންގެ ދެކަލުން ގޮވައިގެން ޙަރަމްފުޅުގެ ތެރެއަށް ގޮސް، أيها الناس އޭ މީސްތަކުންނޭވެ، މިތިބީ ކާބަފައިންގެ ދީން ދޫކުރާ މީހުންނޭ، މިބައިމީހުންނަށް މިބައިމީހުންގެ ދީނޭ، އަހުރެމެންނަށް އަހަރެމެންގެ ދީނޭ، ތިޔަބައިމީހުން މީން މީހަކާ ގާތްނުވާ ހުރި ކަމޭ ކިޔާ ގޮވާފާ، ވާގަނޑު މޮހާލައިގެން، ވާގަނޑު ބޮލުގާ އޮޅާލައިގެން ހިނގައްޖެއެވެ. މިކަމަށްޓަކާ ތިމަންކަލޭގެފާނާއި އަބޫބަކުރުގެފާނާއި ދެކަލުންނަށް މައްކާގެ މީހުން ޤަރީނައިނިއޭ ކިޔާން ފަށައިފުއެވެ. މިބަހުގެ މާނައީ އެކުގާ ބަނދެވިގެން ތިބޭ ދެމީހުންނެވެ. ދަންނައޭ އަބޫބަކުރުގެފާނުގެ ގޮވާލެއްވުމުން އިސްލާމްވީ މީސްތަކުންގެ ތެރޭގާ އެ މީސްމީހުންނަށް ސުވަރުގެ ލިބޭނޭ ކަމުގެ އުފާވެރިކަމުގެ ޚަބަރު އިތުރު ރަސޫލުﷲގެފާނު ދެއްވި 10 ބޭކަލުން ކުރެ ފަސް ބޭކަލުން ވެއެވެ. ބައެއް ރިވާޔަތްގާ ހަވަނަ ބޭކަލަކު ވަނީވެސް އެމީހުންގެ ތެރެއިންނެވެ. އެއީ އަބޫ ޢުބައިދަތު ޢާމިރު ބުނުލް ޖައްރާޙް މިކަލޭގެފާނެވެ. މިކަލޭގެފާނު އިސްލާމްވެ ވަޑައިގަތީވެސް އަބޫބަކުރުގެފާނުގެ ގޮވާލެއްވުމުން ކަމުގާ ރިވާވެގެން ވެއެވެ. މި ނަންގެނެވުނު 10 ބޭކަލުންކުރެ ހަތްވަނަ ބޭކަލަކީ ނުފައިލުލް ޢަދަވީގެ ފުތް، ޢަމްރޫގެ ފުތް، ޒައިދުގެ ފުތް ސަޢީދެވެ. މިކަލޭގެފާނީވެސް އިސްލާމްދީނުގެ ކުރީކޮޅުގާ އިސްލާމްވެ ވަޑައިގެން ބޭކަލުންކުރެންވާ ބޭކަލެކެވެ. މިކަލޭގެފާނު ކައިވެނި ބައްލަވައިގެން ހުންނަވަނީ ޚައްޠާބުގެ ދި ފާޠިމަތެވެ ކިޔޭ ބޭކަނބަލަކާއިއެވެ. މިއީ ޢުމަރުގެފާނުގެ ކޮއްކޯފުޅެކެވެ. މިކަމަނާއީ އަންހެނުންކުރެ ދެވަނަޔަށް ނުވަތަ ތިންވަނަޔަށް އިސްލާމްވީ ކަމަނާއެވެ. ދަންނައޭ، އިހު ނަންގެން ދިޔަ ބޭކަލުންކުރެ އަނެއް ތިން ބޭކަލުންނަކީ އަބޫބަކުރުގެފާނާއި، ޢުމަރުގެފާނާއި، ޢަލީގެފާނާއިއެވެ. ފަހެ މީތެރެއިން ޢުމަރުގެފާނު އިސްލާމްވެ ވަޑައިގަތީ އިސްލާމް ފިރިހެނުންކުރެ 40 ވަނަޔަށެވެ. އެކަލޭގެފާނު އިސްލާމްވެ ވަޑައިގެން ވާހަކަ އަދި އަންނަހުއްޓެވެ. ދެންފަހެ އެކަކަށްފަހު އަނެކަކު އިސްލާމް ދީނަށް ވަންނާން ފަށައިފިއެވެ. އިސްލާމް ދީނަށް އިސްވެގެން މީހުންކުރެން ޢަބްދުލް މުއްޠަލިބުގެފާނުގެ ޙާރިސުގެ ދަރިކަލުން ޢުބައިދަތުގެފާނު ވެއެވެ. މިކަލޭގެފާނީ ބަދުރު ހަނގުރާމާގާ ޝަހީދުވީ ބޭކަލެކެވެ. އިސްލާމް ދީނަށް އިސްވެގެން މީހުންގެ ތެރެއިން މަޚްޒޫމު ވަންހަ ޢަބްދުލް އަސަދުގެ ފުތް ޢަބްދުﷲ އަބޫ ސަލަމަތު ވެއެވެ. މިކަލޭގެފާނީ ނަބީ ކަލޭގެފާނުގެ ކުރީގާ އުއްމު ސަލަމަތާއި ކައިވެނި ބައްލަވައިގެން ހުންނެވި ކަލޭގެފާނެވެ. މިކަލޭގެފާނު އިސްލާމްވެ ވަޑައިގަތީ 10 ވަނަޔަށް ނުވަތަ 11 ވަނަޔަށް ކަމުގާ ވެއެވެ. އިސްލާމް ދީނަށް އިސްވެގެން މީހުންގެ ތެރެއިން ޖަމަޙު ވަންހަ މަޟްޢޫނުގެ ފުތް ޢުޘްމާނާއި، މިކަލޭގެފާނާއި އެއްބަފާ ޤުދާމަތެވެ ކިޔުނު ބޭކަލަކާއި، ޢަބްދުﷲއޭ ކިޔުނު ބޭކަލަކާއި، މަޚްޒޫމު ވަންހަ އަބުލް އަރްޤަމްގެ ފުތް އަރްޤަމޭ ކިޔުނު ބޭކަލަކާއި ވެއެވެ. ސަލާމާއި ޞަލަވާތް ލެއްވި އިތުރު ރަސޫލުﷲގެފާނު މީހުނަށް ދީން ދަސްކޮށްދެއްވާން ވަޑައިގެން އިންނަވާ ދާރުލް އަރްޤަމޭ ކިޔުނު ތަނަކީ މި އަރްޤަމްގެ ގެއެވެ. މިކަލޭގެފާނަކީ އޭރު ހުސަރުބެޔަށް ހުންނަވާ ބޭކަލެކެވެ. މިހެންކަމުން އިތުރު ރަސޫލުﷲގެފާނު އަޞްޙާބު ބޭކަލުންނާއިގެން މަޖްލިސް ކުރައްވަނީ އެގޭގައެވެ. އިސްލާމް ދީނަށް އިސްވެގެން މީހުންގެ ތެރެއިން އަޒަލް ވަންހާ މަސްޢޫދުގެ ފުތް ޢަބްދުﷲ ވެއެވެ. މިކަލޭގެފާނީ މައްކާގެ މީހުންގެ ބަކަރި ހުހެއްހައްޕާ މީހެކެވެ. މިކަލޭގެފާނު އިސްލާމްވެ ވަޑައިގެން ސަބަބުގެ ވާހަކަ އެކަލޭގެފާނު މިފަދައިން ރިވާ ކުރައްވަތެވެ. އެކަލޭގެފާނު ވިދާޅުވިއޭ، ތިމަންކަލޭގެފާނު ޢަޤަބަތު ބުނު އަބީ މުޢައިޠުގެ ގޭގެ ބަކަރިތަކެއް ހުއިހައްޕާ މައްކާގެ ރަށްބޭރުގަ އުޅެނިކޮށް، ސަލާމާއި ޞަލަވާތް ލެއްވި ރަސޫލުﷲގެފާނާއި މާތްކަލާނގެ ރުއްސުންލެއްވި އަބޫބަކުރުގެފާނާއި ދެބޭކަލުން ވަޑައިގެން އެތަނަށް ނުކުމެވަޑައިގެންފިއެވެ. ދެންފަހެ ތިމަންގެ ގާތަށް ވަޑައިގެން ޙަދީޘް ކުރެއްވިއޭ، ކަލޭގެ ގާތުގާ ކިރުފޮދެއް ނުވޭ ހެއްޔެވެ؟ ތިމަން ދެންނެވީމޭ އާދޭހޭ، އެހެން ނޫނަސް އަޅުގަނޑަކީ މިތަކެތީގެ މައްޗަށް އަމާނާތްތެރި ކުރެވިގެންވާ މީހަކީމެވެ. ދެން ޙަދީޘް ކުރެއްވިއޭ، ތިޔަތަނުން ފިރިހެން އެތި ގާތްނުވާ ޅަބަކަރިއެއް ގެނެސްބަލާށެވެ. ތިމަންނާ އާދޭހޭ ދަންނަވާފާ އެއްގޮތަކަށް ކިރުފާޅުނުވާ ބަކަރިއެއް ގެނެސްފީމެވެ. ގެނައުމުން އިތުރު ކަލޭގެފާނު އެ ބަކަރީގާ އަތްޕުޅު ބީއްސެވުމުން ކުއްލިއަކަށް ކިރު އެރި ފުރިއްޖެއެވެ. ދެން ޙަދީޘް ކުރެއްވިއޭ، ކިރުފެލާނޭ ކަނބާރެއް ގެނެސްބަލާށެވެ. ތިމަން އެތެރެ ކޮނެފާވެ ބޮޑު ހިލައެއް ގެނައުމުން އެ ބަކަރީން ކިރުފެއްލަވާ އަބޫބަކުރުގެފާނަށާއި ތިމަންނާޔަށާއި ބޯންދެއްވާފާ އެކަލޭގެފާނު ހިއްޕަވައިފިއެވެ. ދެން އެ ބަކަރީގެ ވައްގަނޑު އިހު އޮތްގޮތަށް ހިނދި ކުޑަވެ ނިމިއްޖެއެވެ. މިތަން ދެކެފާ ތިމަން ޝަހާދަތް ކިޔާ އިސްލާމްވެއްޖައީމެވެ. ދެން ތިމަން ދެންނެވީމޭ ތިމަންނާއީ ޖާހިލަކީމެވެ. ކަލޭގެފާނު ތިމަން ޢިލްމުވެރި ކުރައްވާށެވެ. އެކަލޭގެފާނު ތިމަންގެ ބޮލުގާ އަތްތިލަފުޅުން ފިރުމަވާލައްވާފާ ޙަދީޘް ކުރެއްވިއޭ، މާތްރަސްކަލާނގެ ކަލޭގެއަށް ބަރަކާތް ލައްވާނެތޭ، ކަލޭގެއަކީ ޢިލްމު ލިބިގެންވާ މީހެކެވެ. މި ވާހަކަޔަށް އިޝާރަތް ކުރައްވާ ސުބުކީ އިމާމު އޭނާގެ ޠާއިއްޔަތޭ ކިޔުނު ޤަޞީދާގާ ވިދާޅުވިއެވެ. ورب عناق ما نزل الفحل فوقها مسحت عليها باليمين فدرت. އިބްނު މަސްޢޫދަކީ އިތުރު ރަސޫލުﷲގެފާނު ވަރަށް މާތްކޮށް ހިއްތަވާ ގާތްކޮށްގެން ގެންގުޅުއްވާ ބޭކަލެކެވެ. އޭނާ އައިސް އިތުރު އެކަލޭގެފާނުގެ ފައިވާންޕުޅު ނުފެންނާނޭ ވަގުތެއް ނުދެއެވެ. އެހެންކަމުން އޭނާއީ ވަރަށް ގިނައިން އިތުރު އެކަލޭގެފާނުގެ ގަނޑުވަރަށް އައިސް އެކަލޭގެފާނަށް ޚިދްމަތްކޮށް، ނާނި ފިއްލަވާއިރު ނިވާކުރާން ހުރެ، އަވަހާރަފުޅަށް އޮންނަވަނިކޮށް ދަންނަވާ، ހެދުންކޮޅު ލައްވާން އުޅެ، ފައިވާން ޖޯޑުކޮޅު ލައްވާ، ތާކު އިށީނދެވަޑައިގެންފިއްޔާ އެ ޖޯޑުކޮޅު ނަގާ، ލިބާހުގެ އަތުކުރިޔަށް ލައިގެން އިނދެ، ހިންގަވާނަމަ، ކުރިމަތިފުޅުގާ ހިނގާ، މިހެން އުޅުއްވާ ބޭކަލެކެވެ. މިހެންކަމުން މީނާއީ އަޞްޙާބު ބޭކަލުންގެ ތެރޭގާ ވަރަށް މަޝްހޫރު ބޭކަލެކެވެ. އެ ބޭކަލުން ކިޔުއްވާ އުޅުއްވަނީ އެކަލޭގެފާނީ ރަސޫލުﷲގެފާނުގެ ސިއްރުވެރިޔާއެވެ. މިކަލޭގެފާނަށްވެސް ސުވަރުގެ ލިބޭނޭ ކަމުގެ ޚަބަރު އިތުރު އެކަލޭގެފާނު ދެއްވާފާވެއެވެ. އަދި ޙަދީޘް ކުރެއްވިއޭ ތިމަންކަލޭގެފާނުގެ އުއްމަތަށް އިބްނު އުއްމި ޢަބްދު ރުހޭހާ ކަމަކަށް ތިމަންކަލޭގެފާނު ރުއްސެވީމެވެ. އޭނާ ނުރުހޭ ކޮންމެ ކަމަކަށް ނުރުއްސަވާހުށީމެވެ. އިބްނު އުއްމި ޢަބްދަކީ އެކަލޭގެފާނުގެ ނަމެކެވެ. ބަދުރު ހަނގުރާމައިގާ އަބޫ ޖަހުލު ޤަތުލުކުޅަ މީހުންކުރެ އެކަކު ކަމުގާ އެކަލޭގެފާނު ވެއެވެ. މިކަލޭގެފާނަކީ ޙަދީޘް ރިވާކުރެއްވި ބޭކަލުންގެ ތެރޭގާ ގިނަ ޙަދީޘްތައް ރިވާކުރެއްވި މަޝްހޫރު ބޭކަލެކެވެ. އިސްލާމް ދީނަށް އިސްވެގެން މީހުންކުރެ އަބޫ ޛައްރުލް ޣިފާރީ ރަޟިޔަﷲ ޢަންހު މިކަލޭގެފާނު ވެއެވެ. މިކަލޭގެފާނުގެ އަޞްލު ނަންފުޅަކީ ޖުނާދަތުގެ ފުތް ޖުންދަބެވެ. މިކަލޭގެފާނީ ޣިފާރު ވަންހައިގެ ބަދުވީންގެ ތެރެއިން މީހެކެވެ. މިކަލޭގެފާނު އިސްލާމްވީ ސަބަބުގެ ވާހަކަ މިކަލޭގެފާނު ބަޔާން ކުރައްވާ ރިވާ ކުރައްވަތެވެ. ވިދާޅުވެއޭ ތިމަންކަލޭގެފާނަށް އިލާހުން ކަމުގާ ގެންގުޅުމަށް މަޚްލޫޤުން ކުރެ ހަމަ އެކައްޗެއް ކަމު ނުދާކަމާއި އެއްކައުވަންތަ ކަލަކު ވޮޑިގެންވާކަން ވިސްނި އެނގިގެން ދިމާވީ ކޮންމެ ދިމާޔަކަށް ނަމާދުކޮށް އުޅޭތާ 3 އަހަރު ވީ ފަހުން މައްކާގާ ނަބީކަމަށް ދަޢުވާ ކުރައްވާ ބޭކަލަކު އުޅުއްވާ ވާހަކަ އިވިއްޖެއެވެ. މި ވާހަކަ އިވުނީމާ ތިމަންގެ އެއްބަނޑު އެއްބަފާ އަނީސެވެ ކިޔޭ ކޮއެފުޅުގެ އަތުގާ ބުނެފީމޭ ނިކަން މައްކާޔަށް އަރާ މީވޭ ވާހަކައިގެ ދޮގު ތެދު ބަލާލައިގެން އައިސްބަލާށެވެ. ދެން އޭނާ މައްކާޔަށް ގޮސްފާ އައިމާ އަހައިފީމޭ ޚަބަރަކީ ކޮބާހެއްޔެވެ؟ އޭނާ ބުނެފިއޭ މާތްކަލާނގެ ރަސްކަފުޅު ގަންދީ ބުނަމޭ، ތިމަން ދުށީ ހެޔޮކަންތަކަށް އަމުރުކޮށް، ނުބައިކަންތައް ނަހީކޮށް އުޅޭ މީހެކެވެ. އެއީ އާދަމްގެ ދަރިއެކެވެ. އެ ރަށުގެ މީހުންކުރެ މާތް މީހެއްމެއެވެ. އެ ބޭކަލަކު ޤަޞްދުކުރައްވަނީ ތިމަންކަލޭގެފާނަކީ ހެޔޮ ޢަމަލުތަކަށާއި ހެޔޮ ޚުލްޤުތަކަށް އަމުރުކޮށް މީސްތަކުން ސީދާކުރާ މާތްކަލާނގެ ފޮނުއްވި ރަސޫލަކު ކަމުގައެވެ. ތިމަން ބުނެފީމޭ މީސްތަކުން ކިޔާ އުޅެނީ ކީކޭ ހެއްޔެވެ؟ އޭނާ ބުނެފިއޭ ކިޔަނީ އެއީ ޝާޢިރެކޭ، އެއީ ސާޙިރެކޭ، ކަހީނެކޭ، މަޖްނޫނެކޭ، މިކަހަލަ އެކުނުލެވާ ކިތަންމެ އެއްޗެކެވެ. މާތްކަލާނގެ ގަންދީފާ ބުނަމޭ އެއީ ހުސް ދޮގޭ، ތެދުވެރިޔަކީ އެބޭކަލެކެވެ. ތިމަން ބުނެފީމޭ ތިމަން އެ މައްކާޔަށް ގޮސް ޚަބަރު ބަލާލާފާ އަންނާންދެން ތިމަންގެ ކަންތައްތައް ބަލަހައްޓާލަދޭށެވެ. އޭނާ އާއެކޭ ބުނެފާ ބުންޏޭ ތިޔަ އެދުމުގާ ދަނީ ވިއްޔާ މައްކާގެ މީހުނަށް ވަރަށް ބިރުގަންނާށެވެ. އެމީހުން އެތިބީ ރުޅިޔާއި ހަސަދައިން ފުރި ހަމަގޮތުން ނެއްޓިފައެވެ. ދެން ދަބަހަކަށް ކާއެތިކޮޅެއް އަޅައިގެން އަސައެއް ހިފައިގެން ދަތުރުކޮށްފާ ގޮސް އެ މައްކާޔަށް އަރައްޖައީމެވެ. ތިމަންނާޔަކީ އިތުރު އެކަލޭގެފާނު ދަންނަ މީހަކީމެއް ނޫނެވެ. މީހަކު ކުރެން އެކަލޭގެފާނުގެ ވާހަކަ އަހާ އޮޅުން ފިލުވާކަށެއް ހިތެއް ނުރުހުނެވެ. ދެން ތިމަން މަސްޖިދުލް ޙަރަމްގާ މަސްދުވަސް ވާންދެން އިން އިރު ގެންދިޔަ ކާއެތިކޮޅު މުޅިން ހުސްވެ، ޒަމްޒަމް ފެން ނޫން އެހެން ހަމަ އެކައްޗެއް ތިމަންނާގެ އެތެރެ ހައްޓަކަށެއް ނުދެއެވެ. އެކަމަކު ތިމަން ފަލަވަމުން އައިސް ބަނޑުން ފިތްފިތަށް މަސްތައް ނުކުންނާން ފަށައިފިއެވެ. އެއްވެސް ބަނޑުހައިކަމުގެ ހޫނުކަމެއް ނުފެނެއެވެ. މިހެން އިންނަތާ މަހަކާއި އެއްރޭ ވީ ފަހުން ގެފުޅުގާ އެއްވެސް މީހަކު ޠަވާފުކުރާން ނެތީސް އިތުރު ރަސޫލުﷲގެފާނު ވަޑައިގެން ޠަވާފު ކުރައްވާން ފައްޓަވައިފިއެވެ. ހަމަ ފެނިފާ އެނގިއްޖެއެވެ. އެކަލޭގެފާނު ޠަވާފުން އަވަދިވެވަޑައިގެން އިބްރާހީމްގެފާނުގެ މަޤާމުގާ ދެ ރަކުޢަތް ނަމާދުފުޅެއް ކުރައްވާ އަވަދިވެވަޑައިގަތުމުން އަރިހަށް ގޮސް، السلام عليك يا رسول الله، أشهد أن لا إله إلا الله وأن محمدا رسول الله މިފަދައިން ދަންނަވައިފީމެވެ. އެކަލޭގެފާނު ޙަދީޘް ކުރެއްވިއޭ، ކަލޭގެއަކީ ކާކު ހެއްޔެވެ؟ ތިމަން ދެންނެވީމޭ، ޣިފާރު ވަންހައި މީހަކީމެވެ. ޙަދީޘް ކުރެއްވިއޭ، މިތާނގާ ކިހާ ދުވަހެއް ވެއްޖެ ހެއްޔެވެ؟ ދަންނަވައިފީމޭ، މަހަކާއި އެއްރެއެވެ. ޙަދީޘް ކުރެއްވިއޭ، ކާންބޯން ދެނީ ކާކު ހެއްޔެވެ؟ ދަންނަވައިފީމޭ، ޒަމްޒަމް ފެން ނޫން އެހެން ކާނާއެއް އަޅުގަނޑަކަށެއް ނުވެއެވެ. އެކަމަކު ނިކަން ބައްލަވާށޭ، އަޅުގަނޑު މިހުރީ ފަލަވެ ބަނޑުގެ މަސްތައް ފިތްފިތަށް ނުކުމެފައެވެ. ބަނޑުހައިކަމުގެ އެއްވެސް ހޫނެއް ނުދެކެމެވެ. ޙަދީޘް ކުރެއްވިއޭ، އެއީ ބަރަކާތްތެރި އެއްޗެކެވެ. ކާ އެއްޗެއް ކަމުގާވެސް ފުދެއެވެ. ބަލިބައްޔަށް ބޭހެއް ކަމުގާވެސް ވެއެވެ. ޒަމްޒަމް ފެނަކީ އެކަމަށްޓަކާ އެ ބުއި ކޮންމެ ކަމަކަށް ފުދޭނެ އެއްޗެކެވެ. ބޭސްވެރިކަމަކަށް ބޮއެފީވިއްޔާ ބޭހަކަށްވެ، ބަލި ފަސޭހަވާނެއެވެ. ބަނޑުބޮޑުކުޅަވުމަށް ބޮއެފީވިއްޔާ ބަނޑުބޮޑުވާނެއެވެ. އަނގަ ހިއްކުން ފިލުވަން ބޮއެފީވިއްޔާ އަނގަ ހިއްކުން ފިލާނެއެވެ. ފަހެ އެއީ ޖިބްރީލުގެފާނުގެ ފައިވާންޕުޅުން ޖައްސަވައިގެން އެރި ފެންގަނޑެކެވެ. އިސްމާޢީލުގެފާނަށް މާތްރަސްކަލާނގެ ބޯން ދެއްވި ފެނެވެ. ދެން ތިމަން ދަންނަވައިފީމޭ، ތިމަންނަޔާ މެދުގާ ކަލޭގެފާނު ކުރައްވާ އަމުރުފުޅަކީ ކޮބައިތޯއެވެ؟ އެކަލޭގެފާނު ޙަދީޘް ކުރެއްވިއޭ، ކަލޭގެފާނުގެ ރަށަށް ގޮސް ހުންނާށެވެ. ތިމަން ކަލޭގެފާނު މި ރަށުން ބޭރުވެއްޖެ ޚަބަރު ލިބިއްޖެއްޔާ، ތިމަން ކަލޭގެފާނުގެ އަރިހަށް އަންނާށެވެ. މިދީނުގެ ކަންތައް ވަންހަނާކޮށްގެން ބަސް އެހި މީހަކަށް ނަސޭހަތްތެރިވެގެން އުޅޭށެވެ. ތިމަން ދަންނަވައިފީމޭ، އަޅުގަނޑު މިދީނަށް ވަދެއްޖެކަން މިރަށުގެ އަހުލުވެރިންނަށް އަންގާފާ ނޫނީ ނުދާ ހުރީމެވެ. މިކަމަށް ވާނީ އަމުރުފުޅު ދެއްވާށެވެ. ޙަދީޘް ކުރައްވައިފިއޭ، ކަލޭގެ ހިތާވާ ގޮތެކެވެ. ދެން އަނެއްދުވަހުގެ ހެނދުންކޮޅުގާ ޙަރަމްފުޅުގެ ތެރޭގެ މަޖްލިސް މަޖްލިސަށް ކާފަރުންތައް ނުކުމެ ހަމަޖެހުނީމާ، ތިމަން ފުންމައިގެން ތެދުވެ ހަރު އަޑުން ގޮވާލައިފީމޭ، أشهد أن لا إله إلا الله وأشهد أن محمدا رسول الله އެވެ. މިހެން ގޮވާން ފެށުމުން އެންމެންތައް ފުންމަފުންމައިގެން ތެދުވެ، މި މޮޔަކަލޭގެ މަރާލާށޭ ގޮވާ ހިލަތަކާއި ކަށިތަކާއި ހިފައިގެން އައިސް ތަޅާ މަރައިގެންފޫއެވެ. މި ޙާލުގާ އުޅެނިކޮށް ޢައްބާސްގެފާނު ވަޑައިގެން ވިދާޅުވިއޭ، ކަލޭނޭވެ މޮޔަ ނުވާށޭ، ތިޔަހަރީ ޣިފާރު ވަންހައިގެ ހަރު މީހެކޭ. ތިޔަބައިމީހުނަށް އެބައިމީހުންގެ ތެރެއިން ލާފާ ނޫނީ ޝާމް ކަރަޔަށް ވިޔަފާރި ދަތުރު ދެވޭނެ މަގެއްވެސް ނުވޭ. މިހެން ވިދާޅުވެ ހަޅޭލާން ފެށީމާ މީސްތަކުން ދުރުވެގެން ހިނގާއްޖެއެވެ. ތިމަންވެސް އެ ގޮވުން ހުއްޓާލާފާ ޒަމްޒަމް ވަޅު ދޮށަށް ގޮސް ލޭތައް ދޮވެލައިގެން އައިސް އިށީނދެއްޖައީމެވެ. އެދުވަހު ތިމަންގެ ގާތަށް އައިހާ މީހަކު ގާތުގާ ދީނުގެ ވާހަކަ ދައްކާން އިނދެއްޖައީމެވެ. އަނެއްކާ އަނެއްދުވަހުގެ ހެނދުންކޮޅުގާ އެއްކަލަ މަސައްކަތަށް ފަށައިގެން ކުރީ ދުވަހުހެން ބަޔަކު އައިސް ތަޅާ މަރައިގެންފިއެވެ. މިދުވަހުވެސް އެކަހަލަ ޙާލެއްގާ އުޅެނިކޮށް ޢައްބާސްގެފާނު ވަޑައިގެން ކުރީ ދުވަހު ދެއްކެވި ވާހަކަފުޅު ދައްކަވައިގެން މިކަން މަނާކުރައްވައިފިއެވެ. ދެން ތިމަން ޙަރަމްފުޅުން ނުކުމެގެން ޝަހާދަތް ގޮވަމުން މައްކާއިން ފައިބާ ރަށަށް އަތުވެއްޖައީމެވެ. އައުމުން އަނީސް ބުނެފިއޭ، މިހާ ލަހެއް ތިޔަވީ ކީއްވެގެން ހެއްޔެވެ؟ ތިމަން މި ހުންނަނީ ވަރަށް ހިތާމައިގައެވެ. ތިމަން ބުނެފީމޭ، ހިތާމައެއް ކުރާނޭ ކަމެއް ނެތޭ، ތިމަން މިއައީ އިސްލާމްވެ އެކަލޭގެފާނަށް ތަބަޢަވެގެންނެވެ. އަނީސް ބުނެފިއޭ، ތިމަންވެސް މިހުރީ ތިޔަހެން ވެފައެވެ. ދެން ތިމަންމެންގެ މަންމާގެ ގާތުގާ މިވާހަކަ ދެއްކުމުން އެ މަންމާ އިސްލާމް ވެއްޖެއެވެ. ޤައުމުގެ މީހުނާ އެވާހަކަ ދެއްކީމާ، ޤައުމުގެ ދެބައިކުޅަ އެއްބައި މީހުނާ ގާތަށް އިސްލާމް ވެއްޖައޫއެވެ. މިހެން ތިއްބާ އިތުރު ރަސޫލުއްލާހިގެފާނު މަދީނާއިން ހިޖްރަޔަށް ވަޑައިގެން ވާހަކަ ލިބުނުމުން އަނެއްބައި މީހުން އިސްލާމް ވެއްޖައޫއެވެ. އަލިފް ހާ. މި ވާހަކައިގެ ބައެއްބައި ރިވާގާ އަބޫ ޛައްރުގެފާނަށް އިތުރު ރަސޫލުއްލާހިގެފާނު އެނގުނީ ޢަލީގެފާނުގެ ވާސިޠާއިން ކަމަށާ، އިސްލާމްވީ ރޭގާ އަބޫބަކުރުގެފާނު އޭނާޔަށް ކާއެތިކޮޅެއް ދެއްވި ކަމަށްވެސް ވެއެވެ. މި އަބޫ ޛައްރުގެފާނަކީ ވަރަށް ދިގު ޢުމުރުފުޅެއްގާ ހުންނެވި ބޭކަލެކެވެ. މުޅިންވެސް އުޅުއްވުން ހުރީ ބާދިޔަތުގައެވެ. ރަށަކަށް އަރުވައިފިއްޔާ މީސްތަކުން އެކަލޭގެފާނުގެ ވަޢުޡާއި ނަޞޭޙަތް ބަސްތައް އެހުމަށް އެއްވެގަނެތެވެ. މުޢާވިޔަތުގެފާނުގެ ޒަމާނުގާވެސް ހުންނެވުއެވެ. އަވަހާރަވީ ރިބްދާއޭ ކިޔޭ ރަށުގައެވެ. އެއީ ވަރަށް ބޮޑު ޒާހިދު ބޭކަލެކެވެ. ރަޟިޔަﷲ ޢަންހު. އިސްލާމް ދީނަށް އިސްވެގަތް ބޭކަލުންކުރެ ޢާޞުގެ ފުތް، ސަޢީދުގެ ފުތް ޚާލިދު ރަޟިޔަﷲ ޢަންހު މިކަލޭގެފާނު ވެއެވެ. މިކަލޭގެފާނުގެ އެއްބަފާ މީހުންކުރެ އެންމެ ކުރީން އިސްލާމްވީ ބޭކަލަކީ މިކަލޭގެފާނެވެ. މިކަލޭގެފާނު އިސްލާމްވުމުގެ ސަބަބަކީ މިކަލޭގެފާނަށް ހުވަފެނުގާ ނަރަކަޔާއި އެ ނަރަކާގާ ހުރި ބޮޑެތި ބިރުތައް ފެނިއްޖެއެވެ. ފެނުނީ އެ ނަރަކާގެ ތުންފަތް މަތީގާ އެކަލޭގެފާނު ވަނިކޮށްނެވެ. އެކަލޭގެފާނުގެ ބަފާ ސަޢީދު އުޅެނީ އެކަލޭގެފާނު އެ ނަރަކަޔަށް ވައްޓާލާށެވެ. މިހެން އުޅެނިކޮށް ރަސޫލުއްލާހިގެފާނު ވަޑައިގެން އެކަން މަނާކުރައްވާ އޭނާގެ އަތުގާ ހިއްޕަވާ ނަރަކައިން ސަލާމަތް ކުރައްވައިފިއަތީއެވެ. ފަހެ އެކަލޭގެފާނު ނިދީން ހޭއަރައިގެން ފިކުރުކޮށް ދެނެގެންފިއޭ ތިމަންގެ ސަލާމަތް ހުރީ ރަސޫލުއްލާހިގެފާނުގެ އަތްޕުޅު މަތީގައެވެ. ދެންފަހެ އަބޫބަކުރުގެފާނުގެ އަރިހަށް އައިސް މި ހުވަފެނުގެ ވާހަކަ ދެންނެވީމާ ވިދާޅުވެއްޖެއޭ ތިޔައީ ކަލޭގެފާނަށް ހެޔޮކަމަކަށް އިރާދަ ކުރެއްވުނީއެވެ. އެ ހުންނެވީ ރަސޫލުއްލާހިގެފާނު ވިއްޔާއެވެ. އެކަލޭގެފާނުގެ އަރިހަށް ގޮސް އިސްލާމްވެގަންނާށެވެ. ދެން އިތުރު ރަސޫލުއްލާހިގެފާނުގެ އަރިހަށް އައިސް ދަންނަވައިފިއޭ ކަލޭގެފާނު މީސްތަކުންނަށް ގޮވާލައްވަނީ ކޮން ކަމަކަށްތޯއެވެ؟ އެކަލޭގެފާނު ޙަދީޘް ކުރެއްވިއޭ ތިމަން ކަލޭގެފާނު މި ގޮވާލައްވަނީ އެކަލާނގެ އެއްކައުވަންތަކަމަށާއި ތިމަން ކަލޭގެފާނުގެ ރަސޫލުކަމަށް ހެކިވެ، މަންފާއެއް އުނދަގުލެއް ނުދޭ، ކަންފަތަކަށް ނުއިވޭ، ލޮލަކަށް ނުފެންނަ ތަކެއްޗަށް އަޅުކަން ކުޅައިން ދޫކޮށްލުމަށެވެ. ދެން އެކަލޭގެފާނު އިސްލާމް ވެއްޖެއެވެ. މިކަލޭގެފާނު އަދި މީގެ މާ ކުރީގާވެސް މި ބާވަތުގެ ހުވަފެންފުޅެއް ދެކެވަޑައިގެން ކަމުގާ ވެއެވެ. އެ ހުވަފެނަކީ މައްކާޔަށް ބޮޑު އަނދިރިގަނޑެއް އަރާ އެ މީހާގެ ކޮނޑު ހުރި އަތްވެސް އެ މީހާޔަށް ނުފެންނަވަރު ވެއްޖެއެވެ. މިކަމާއި ބިރުން ހުއްޓާ ޒަމްޒަމް ވަޅުން އަރާންފެށި އައްޔެއް މައްޗަށް ދަނޑިޔަކަށް އަރާ ފަރާތްފަރާތަށް ބޮޑުވެ، ގެފުޅަށް އަލިކޮށްފާ އެ އަލިކަން މަދީނާޔަށް ދާމަގުން ދާދި އަވަހަށް ހިނގާގޮސް މަދީނާޔަށް އަރާއްޖެއެވެ. މަދީނާގާ ހުރި ރުއްތަކުގާ ހުރި ކަދުރުތައްވެސް އެ އަލިކަން ބޮޑުކަމުން ފެނިފެނި ހުއްޓެވެ. ދެން ހޭއަރާގެން އޭނާގެ ބޭބެ ޢަމްރު ބުނު ސަޢީދުގެ ގާތުގާ މިވާހަކަ ދެއްކީމާ ބުނެފިއޭ، ތިޔަކަންތަކީ ޢަބްދުލް މުއްޠަލިބުގެފާނުގެ ބޭފުޅުންގެ ތެރޭގާވާ ކަމެކެވެ. ކަލެޔަށް އެހެންނަކުން ނުފެނޭހޭ؟ ބަލާށޭ، ތިޔަ އައްޔެއް އޭރީ އެ ޢަބްދުލް މުއްޠަލިބުގެފާނު ކޮންނެވި ވަޅުންނެވެ. މި ހުވަފެނުގެ ވާހަކަ އެކަލޭގެފާނު އިސްލާމްވީ ފަހުން ރަސޫލުއްލާހިގެފާނުގެ އަރިހުގާ ދެންނެވީމާ ޙަދީޘް ކުރެއްވިއޭ، ތިޔަ އަލިކަމަކީ ތިމަން ކަލޭގެފާނެވެ. ތިމަންނާއީ މާތްކަލާނގެ ފޮނުވި ރަސޫލާއެވެ. ދެންފަހެ މި ޚާލިދުގެ ބައްޕާ ސަޢީދަކީ މައްކާގެ މާތް ބޮޑުންގެ ތެރެއިންވާ ގަދަފަދަ މީހެކެވެ. މީނާގެ ދަރި އިސްލާމް ވެއްޖެކަން އެނގިގެން ބަލާ ފޮނުވާގެން ގެނެސް، އެއްޗެތި ގޮވާ ހަޅޭލަވާ އޭނާގެ އަތުގާވާ ހަންމުއްޓެއް ކުދިކުދިވާންދެން ތަޅާ ހަދަމުން ބުނެޔޭ، ކަލޭ އެ މުޙައްމަދުގެފާނާ ތިޔަ ތަބާވީ އެކަލޭގެފާނު މުޅި މި ޤައުމާއި އެވާ ޚިލާފުކަމާއި، އަހަރެމެންގެ ވެއަތުވެދިޔަ ކާބަފައިން އުޅުނުހާ ގޮތްތައް ޢައިބުކުރައްވާ އިލާހުންތަކަށް ނުބައިބަސް ވިދާޅުވާތަން ނުފެންނަނީހޭ؟ އެކަލޭގެފާނު ވިދާޅުވިއޭ، އާނއެކޭ، ތިޔަ ހުރިހާ ކަމެއްގާމެ ތިމަން މިހުރީ ހަމަ ތަބާވެގެންނެވެ. ދެން ރުޅިއަރާގެން ބުންޏޭ، އޭ ލުއްޗާއޭ، ފެއްސިގެން ހިނގާދާށޭ. ދެން ދުވަހަކު ކާއެތިކޮޅެއްވެސް ނުދޭ ހުށީމެވެ. އެކަލޭގެފާނު ވިދާޅުވިއޭ، ބައްޕާ ތިޔަހެން ބުންޏަކަސް މާތްކަލާނގެ ތިމަންނާޔަށް ރިޒުޤު ދެއްވާ ކާން ދެއްވާނެޔޭ. މިހެން ބުނީމާ އޭނާ ބުނިއޭ، އަހަރެމެން ދުވަހަކުވެސް ކާންދީ އުޅޭ އިލާހެއް ނުދެކެމުއޭ، ކަލޭމެންގެ އިލާހަކީ ވާ މުއްސަނދި އިލާހެއްތާއޭ. އެނގިދާނެޔޭ. ދެން އޭނާގެ ދެންތިބި ދަރީންނަށް ބުނެފިއޭ، ތިޔައިން ހަމަ އެކަކު މީނާޔާ އަނގައިންވެސް ނުބުނާށޭ. އޭނާ އެހުރީ ބޭރުކޮށްލާފައެވެ. ދެންފަހެ އެ ޚާލިދުގެފާނު ވަޑާގެން އިތުރު ރަސޫލުއްލާހިގެފާނުގެ އަރިހުގާ އުޅުއްވަތެވެ. ޙަބުޝް ކަރަޔަށް ހިޖުރަޔަށް ވަޑާގެންފަ ދާންދެން އުޅުއްވީ މިކަހަލަ ޙާލެއްގައެވެ. މިނަންގެ ސަޢީދު އިސްލާމް ނުވެ މަރުވިއެވެ. މަރުވީ ސަބަބަކީ މަރު ބަލީގާ ޖެހިގެން ބުނެފިއޭ، ތިމަން މި ބުނަނީ ނަދުރެކޭ. މި ބަލިން ގަދަވިއްޔާ ހަމަ ހިލާ މިކަރާގާ އިބްނު އަބީ ކަބްޝަތުގެ ކަލާނގެއަށް އަޅުކަން ވެވުނަކަ ނުދޭ ހުށީމެވެ. މި ޚަބަރު އައްސަވާފާ ޚާލިދުގެފާނު ވިދާޅުވިއޭ، ހައްދަވާ ބޮޑުކުރެއްވި ކަލާކޯއޭ، އެކަލޭގެ އެ ބަލި ނުނަންގަވާށެވެ. މިއަށްފަހު ގިނަ އިރެއް ނުވަނީސް މަރުވެއްޖެއެވެ. ދެންފަހެ އޭނާގެ ދަރިން އިސްލާމް ވެއްޖައޫއެވެ. ރަޟިޔަﷲ ޢަންހުމް. އިސްލާމް ދީނަށް އިސްވެގެން ބޭކަލުންކުރެ ޞުހައިބު ރޫމީ ރަޟިޔަﷲ ޢަންހު މިކަލޭގެފާނު ވިއެވެ. މިކަލޭގެފާނުގެ ބައްޕާޔަކީ ކިސްރާގެ ފަރާތުން ރަށެއްގެ ވެރިކަމުގާ ހުރި މީހެކެވެ. ރޫމީންގެ މީހުން ފާރިސީންނާއި ކުޅަ ހަނގުރާމައެއްގާ މި ޞުހައިބު ފޭރިވިގެން ރޫމީންގެ ތެރެޔަށް ގެންދެވިގެން ބޮޑުފުޅުވީ ރޫމީންގެ ތެރޭގާ ހުންނަވައިގެންނެވެ. ދެން ޢަރަބީންގެ ބަޔަކު އެތަނުން ގަނެގެން ގެނެސް ޢުކާޡުގެ ބާޒާރުގާ ވިއްކައިފޫއެވެ. ޢަބްދުﷲ ބުން ޖަދުޢާނު ގެންފިއެވެ. ދެންފަހެ ސަލާމާއި ޞަލަވާތް ލެއްވި ރަސޫލުއްލާހިގެފާނު ރަސޫލުކަމާގެން ފޮނުއްވިއްޖެ ހިނދު މީނާ އިސްލާމްވުމަށް ޤަޞްދުކޮށްގެން އިތުރު އެކަލޭގެފާނުގެ ގަނޑުވަރަށް ދަނިކޮށް، އެ ގަނޑުވަރާއި ދާދި ގާތުން ޢައްމާރު ބުނު ޔާސިރާއި ބައްދަލުވެއްޖެއެވެ. ޢައްމާރު ވިދާޅުވިއޭ، އޭ ޞުހައިބާއޭ، ތިޔަ ދުރުވަނީ ކޮންތާކަށްތޯއެވެ؟ މީނާ ބުނުއްވިއޭ، މިދަނީ މުޙައްމަދުގެފާނާއި ބައްދަލުކޮށް އެ ދައްކަވާ ވާހަކަފުޅެއްގެ ގޮތެއް ބަލާލާން ކަމަށެވެ. ކަލޭގެފާނު ފަހެ ކޮންތާކަށްތޯއެވެ؟ ޢައްމާރު ވިދާޅުވިއޭ، ތިމަންނާވެސް މިދަނީ ހަމަ ތިޔަ މަގުންނެވެ. ދެން މީގެ ދެބޭކަލުން އެކުގާ ވަޑާގެން އިތުރު ރަސޫލުއްލާހިގެފާނާއި ބައްދަލުކުރައްވާ ދީނުގެ ވާހަކަ ދައްކަވާ އިސްލާމް ވެއްޖައޫއެވެ. ދެން އެ ދުވަހުގެ ހަވީރުވާންދެން އެތާނގާ ތިއްބަވާފާ އިރުއޮއްސުނީމާ ވަންހަނާގާ ނުކުމެގެން ހިނގައްޖައޫއެވެ. ޢައްމާރު ވަޑާގަތީ އޭނާގެ މައިންބަފައިންގެ ގާތަށް ގެޔަށެވެ. އެ ދެމީހުން އަހައިފިއޭ، މިއަދުގެ ހަތަރު ދަމުގާވީ ކޮންތަނެއްގާ ހެއްޔެވެ؟ ދެން މިކަލޭގެފާނު އިސްލާމްވީ ވާހަކަ ދައްކަވާ ދީނުގެ ވާހަކަ ދެއްކެވުމުން މީގެ ދެކަނބަލުން މިކަމާއި ވަރަށް ޤަބޫލުވެ އިސްލާމް ވެއްޖައޫއެވެ. ޢައްމާރު ބުނު ޔާސިރާއި ޞުހައިބާއި އިސްލާމް ވުމުން އިސްލާމުންގެ 30 އެތައް މީހަކު ހަމަވެއްޖެއެވެ. އިސްލާމް ދީނަށް އިސްވެގެން ބޭކަލުންކުރެ ޢިމްރާން ބުނު ޙުޞައިނުގެ ބައްޕާ ޙުޞައިނު ވެއެވެ. މިކަލޭގެފާނު އިސްލާމްވެވަޑައިގަތުމުގެ ކުރީގާ މި ޙުޞައިނުގެ ޢިމްރާނު އިސްލާމްވެވަޑައިގެންފިއެވެ. ފަހެ މި ޙުޞައިނު އިސްލާމްވުމުގެ ސަބަބަކީ، ޤުރައިޝު ވަންހައިގެ ބޮޑުންގެ ބަޔަކު ޙުޞައިނުގެ އަރިހަށް އައިސް ބުނެފޫއޭ، ކަލޭގެފާނަކީ މިރަށުގެ އެންމެންހެން ބަސް ޤަބޫލުކުރާ މުސްކުޅި ޙަކީމުއެވެ. މި އުޅުއްވާ މުޙައްމަދުގެފާނު މިހާރު އަހަރެމެންގެ އިލާހުންތަކަށް ހުތުރު ބަސްތައް ވިދާޅުވެ އެ އުޅުއްވަނީއޭ. އެކަލޭގެފާނަކީވެސް މިތާނގެ މާ މާތް ބޭކަލެކޭ. އެ އުޅުއްވާ ގޮތުން މުޅި ރަށް ފަސާދަވެ ބޮޑު ފިތުނަވެރިކަމަކަށް ވާން ގާތްވެއްޖެއެވެ. ނިކަން ކަލޭގެފާނު ވަޑައިގެން އެކަލޭގެފާނާއި ވާހަކަ ދައްކަވާ އެ އުޅުއްވާ ގޮތްކޮޅު ދޫކުރައްވާތޯ ނަސޭހަތްޕުޅެއްވެސް އަރުއްވާ ބައްލަވާށެވެ. މިކަލޭގެފާނު އެކަމާއި އެއްބަސްވެގެން ހިނގައިގަތުމުން އެބައިމީހުން އެކުގާ އައިސް އިތުރު އެކަލޭގެފާނު ވަޑައިގަންނަވާ ގޭ ދޮށުގާ ތިބެއްޖައޫއެވެ. ދެން މި ޙުޞައިނު ވަޑައިގެން މިތަނަށް ވެދެވަޑައިގެން އިރު މިތާނގާ ތިއްބެވި އަޞްޙާބު ބޭކަލުންގެ ތެރޭގާ އެކަލޭގެފާނުގެ ދަރިކަލުން ޢިމްރާނުވެސް ވެއެވެ. އިތުރު އެކަލޭގެފާނު ޙުޞައިނު ދެކެވަޑައިގެންފާ ޙަދީޘް ކުރެއްވިއޭ، ތިޔަބައިމީހުން މި މުސްކުޅި މާތްމީހާޔަށް މަޖްލިސް ތަނަވަސް ކުރާށެވެ. ދެން އިތުރު ނޫން ޙަދީޘް ކުރެއްވިއޭ، ބޭބޭ ދުރުވީ ކޮންކަމާގެންތޯއެވެ؟ ޙުޞައިނު ދެންނެވިއޭ، ކަލޭގެފާނުގެ ކިބައިން މިހާރު އަހަރުމެންނަށް މި އިވެނީ ކޮން ވާހަކައެއްތޯއެވެ؟ ކަލޭގެފާނު އަހަރުމެންގެ އިލާހުންތަކަށް ޢައިބު ބަސް ވިދާޅުވާ ކަމަށް އިވެއެވެ. އިތުރު ކަލޭގެފާނު ޙަދީޘް ކުރެއްވިއޭ، އެންމެ ފުރަތަމަޔަށް ބޭބޭ ބުނެދޭށޭ، އެކުގާ އަޅުކަން ވެވޭ ކިތަން އިލާހުން ވޭތޯއެވެ؟ ޙުޞައިނު ދެންނެވިއޭ، އެއީ ބިމުގާ ހަތް އިލާހުންނާއި އުޑުގާ އެއް އިލާހަކާއެވެ. އިތުރު ކަލޭގެފާނު ޙަދީޘް ކުރެއްވިއޭ، ބޮޑު އުނދަގުލެއް ޖެހި ކަންބޮޑު ވެއްޖިއްޔާ ގޮވަނީ ކޮން އިލާހަކަށް ހެއްޔެވެ؟ ޙުޞައިނު ދެންނެވިއޭ، އުޑުގެ އިލާހަށެވެ. ޙަދީޘް ކުރެއްވިއޭ، މުދާ ހަލާކުވެ ދަތިކަމެއް އަތުވެއްޖިއްޔާ ގޮވަނީ ކޮން އިލާހަކަށްތޯއެވެ؟ ޙުޞައިނު ދެންނެވިއޭ، އުޑުގެ އިލާހަށެވެ. ޙަދީޘް ކުރެއްވިއޭ، ފަހެ ކަލޭގެ ކަންތައް ފުއްދަވާ އެންމެހާ ކަމެއްގާ ދުޢާ އިޖާބަ ކުރައްވަނީ އެންމެ އިލާހެކެވެ. އެކަމާ އެކުގާ އެކަލާނގެ ރަސްކަންފުޅާއި ބޭނުމެއް ނުފުދޭ އިލާހުންތަކަކާ ޝަރީކު ކުޅަވުމަށް ރުހެވެނީ ކޮންގޮތަކުން ހެއްޔެވެ؟ ތިމަން ކަލޭގެފާނު ދައްކަވާ ވާހަކަފުޅަކީ މިއެވެ. ބޭބޭބޭ އިސްލާމް ވާށެވެ. ސަލާމަތް ވާނީ އޭރުންނެވެ. ދެންފަހެ މި ޙުސައިނު އިރުކޮޅަކު އިންނަވާފާ އިސްލާމް ވެއްޖެއެވެ. ހަމަ އިސްލާމް ވުމުން މީނާގެ ދަރިކަލުން ޢިމްރާން ފުންމާގެން ތެދުވެ ވަޑާގެން ބައްޕާގެ ބޮލުގާ ބޮސްދެއްވާ ކީރިތި ކުރެއްވިއެވެ. އަދި އަތުގައްޔާއި ފައިގާ ބޮސްދެއްވާ ހެއްދެވިއެވެ. ރަސޫލުއްލާހިގެފާނުވެސް ކީރިތި ކުރައްވާ ޙަދީޘް ކުރެއްވިއޭ، ތިމަން ކަލޭގެފާނަށް ކީރިތި ކުރެއްވުނީ ޢިމްރާނުގެ ކަންތަކުންނެވެ. ޙުސައިނު ކާފަރަކަށް ހުރެ މިތަނަށް ވަނީމާ ނުވެސް ތެދުވީއެވެ. ހަމަ އިސްލާމް ވުމުން އޭނާގެ ޙައްޤު އަދާކޮށްފިއެވެ. އެކަމުން ތިމަން ކަލޭގެފާނުގެ ހިތްޕުޅަށް އޯގާވެރިކަމާ ކުލުނުވެރިކަން ވަދެއްޖެއެވެ. ދެން އެ ޙުސައިނު ގެޔަށްދާން ނުކުންނާން ފެށުމުން އަޞްޙާބު ބޭކަލުންނަށް ޙަދީޘް ކުރެއްވިއޭ، އެކަލޭގެފާނުގެ ގެޔާ ހަމަޔަށް ތިޔަބައިމީހުން ކުރެން ބަޔަކު ގޮސްފާ އަންނާށެވެ. ޙުސައިނު އެ ގަނޑުވަރުން ހަމަ ނުކުތުމުން އެތާނގާ ތިބި ކާފަރުން ސިއްރު ސިއްރުން އެކަކު އަނެކަކަށް ބުނެފޫއޭ، އެހެރީ މޮޔަވެ އަވަދިވެފައެވެ. ދެން ނުދެނެ ތިބި ބަޔަކު ކަމުގާ ހެދިގެން ވަކިވެ ހިނގައްޖައޫއެވެ. ނޫރުލް ޔަޤީނެވެ ކިޔުނު ސިޔަރަތުގާ މިތާނގާ ބުނުއްވައެވެ. މި ނަންގަނެވި ދިޔަ ފަދައިން މައްކާގެ މިފަދަ މާތް އަޝްރާފުންގެ މީހުން އިސްލާމް ދީނަށް ވަދެއްޖައޫއެވެ. އޭރަކު ސަލާމާއި ޞަލަވާތް ލެއްވި އިތުރު ރަސޫލުއްލާހިގެފާނުގެ އަތްޕުޅެއްގާ އެމީހުނަކަށް މާ ގަދަ ބާރެއް ދައްކަވާ އެމީހުންގެ ކަނދުރާތައް ކަނޑުއްވާނޭ ކަނޑިކޮޅެއް ނުވެއެވެ. އެހެން ނަމަތާއޭ އެމީހުން ދެރަވެ ކުރާނޭ ކަމެއް ނެތިގެން ކިޔަމަންގަންނާނީ. އަދި ނުވަތަ މީސްތަކުން އެދުންވެރިވާފަދަ ތިޔާގިކަމަކާއި މުދާވެރިކަމެއް ނުވެއެވެ. އެހެން ނަމަތާއޭ އެކަލޭގެފާނުގެ މުދާވެރިކަމުގެ ތަނަވަސްކަމުން ފަސޭހައިން ކައިގެން ތިބުމަށް އެމީހުންގެ މައިބަފައިންނާއި ގެންގުޅޭ ސާހިބުން ދޫކޮށްފާ އެކަލޭގެފާނަށް ތަބާވާނީ. އަދި ކިއެއްތަ މި ތަބާވީ ގިނަ މީހުން ވަނީ އިތުރު އެކަލޭގެފާނަށްވުރެ ތަނަވަސްކަމާއި ތިޔާގިކަން ބޮޑު މީހުން ކަމުގައެވެ. އިތުރު އެކަލޭގެފާނަށް ތަބާވީ މީހުންގެ އަޅުންނާއި މިނިވަން ކޮށްފާތިބި އަޅުންނާއި ފަޤީރުން ދަންނައެވެ. އެމީހުން އެ ތަބާވީ އެމީހުނަށް އެހެރަ ލިބޭހާ އުނދަގުލަކާއި ހާނީއްކަޔަކާއި ބަނޑުހައި ހޫނު ކަމަކަށް ކެތްކޮށް، އެކަންތައް އިޚްތިޔާރު ކޮށްގެންނެވެ. އެމީހުން އެމީހުންގެ ސާހިބުންނާއި ބޮޑުންނަށް ތަބާވީ ނަމަ، މި ދުނިޔޭގާ މާ ހިތަށް ފަސޭހަކަމާއި ތަނަވަސްކަމުގާ އުޅެވިއްޖައީހެވެ. މާތްކަލާކޮށްޓަކައްޔާއޭ، އެޔަކީ އެހެންނަކުން ވީ ކަމެއް ނޫނެވެ. އެއީ މާތްކަލާނގެ އެމީހުންގެ މައްޗަށް ދެއްކެވި ރިވެތި ތެދުމަގާއި ދީނުގެ ނޫރު އެމީހުނަށް ވިދާ ބަބުޅާ އަލިވުމުން، އެމީހުން މަގުފުރެދިފާ ތިބި ގޮތްތައް ރަނގަޅަށް އެނގިގެން، އެކަލޭގެފާނުގެ މާތްކަން ރަނގަޅަށް އެނގި ކަށަވަރުވެގެން ތަބާވަމުން ދަނީއެވެ. އިތުރު އެކަލޭގެފާނީ ކަނޑީން ދީން ފެތުރުއްވި ގަދަފަދަކަން ދެއްކެވި ބޭކަލެކޭ ކިޔާ އެބުނާ މީހުން އެބުނާ ބަހީ ތަނަކުން ތާކު ޖެހޭ ބަހެއް ނޫނެވެ.